ភ្នំពេញបកប្រឆាំងប្រកាសចាប់ផ្ដើមធ្វើការស្រាវជ្រាវលើការប្រព្រឹត្តហិង្សារបស់កម្លាំងប្រដាប់អាវុធដែលទៅតុលាការអង្គតកម្មអន្តរជាតិ ICC នៅព្រឹកថ្ងៃ7មករាឆ្នាំ2014នេះដែរគណៈបកសង្គ្រោះជាតិបានធ្វើសន្និសីទសកម្មភាពមួយនៅទីស្នាក់ការគណៈបកដើម្បីបង្ហាញអំពីដំណើរការរកយុត្តិធម៌ជូនជនរងគ្រោះដោយអំពើហិង្សាពីសំណាក់កម្លាំងរដ្ឋាភិបាលគណៈបកសង្គ្រោះជាតិបានប្រកាសអំពីផែនការរៀបចំធ្វើការស្រាវជ្រាវដើម្បីប្តឹងទៅតុលាការអង្គកម្មអន្តរជាតិចំពោះសកម្មភាពហិង្សាលើប្រជាពលរដ្ឋខ្មែរលោកកាន់សុខាអនុប្រធានគណៈបកសង្គ្រោះជាតិនៅក្នុងសន្និសីទសកម្មភាពនៅព្រឹកថ្ងៃអង្គារនេះបានបង្ហាញផែនការដើម្បីឈានទៅប្រមូលភស្តុតាងប្តឹងទៅតុលាការអង្គកម្មអន្តរជាតិលោកកែមសុខាបានបញ្ជាក់ថានីតិភាពនៃការមិនបានស៊ើបអង្កេតឯករាជ្យបាននាំឲ្យមានការបន្តហិង្សាទៅលើប្រជាពលរដ្ឋកម្ពុជាលោកសំរងស៊ីប្រធានគណៈបកប្រឆាំងនៅក្នុងសន្និសីទសកម្មភាពនេះក៏បានបង្ហាញអំពីអំពើហិង្សាបង្កឡើងដោយសមាជិករដ្ឋាភិបាលហើយទីផានអ្នកនាំពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីបាននិយាយថាការបដិសេធតុលាការអង្គរដ្ឋកម្មអន្តរជាតិតល់តែមានអង្គហេតុគ្រប់គ្រាន់ជាមួយគ្នានេះលោកបញ្ជាក់ថារដ្ឋាភិបាលក៏បាននិងកំពុងតែធ្វើការស្រាវជ្រាវអំពីអ្នកដែលនៅពីក្រោយខ្នងធ្វើការញុះញង់ឲ្យមានអំពើហិង្សាហើយទីផាននិយាយថាសូមបញ្ជាក់ថាក្រោយការបោះឆ្នោតទីខែកក្កដាឆ្នាំ2013គេឃើញមានការបង្ក្រាបដោយអាវុធធ្វើឲ្យបរិសុទ្ធម្នាក់ស្លាប់នៅស្ពានក្បាលឆ្នោតស្រីម្នាក់ស្លាប់នៅគល់ស្ពានស្ទឹងមានជ័យនិងមនុស្ស5នាក់បានស្លាប់នៅផ្លូវវែងព្រៃលោកចាន់សូវេតមន្ត្រីស៊ើបអង្កេតអង្គការអាថុកបានបញ្ជាក់អំពីព័ត៌មានចុងក្រោយអំពីជនរងគ្រោះនៅផ្លូវវែងព្រៃមន្ត្រីរដ្ឋាភិបាលឲ្យដឹងថាមន្ត្រីសមត្ថកិច្ចចំនួន16នាក់បានរងរបួសដោយសារដុំថ្មនិងគ្រាប់ចំភៀមរបស់កម្មករសូមបញ្ជាក់ថាអង្គើហិង្សានៅផ្លូវវែងស្រេងត្រូវបានសង្គមស៊ីវិលសង្កេតឃើញថាខាងរដ្ឋាភិបាលនិងគណៈបកប្រឆាំងបានទម្លាក់ការទទួលខុសត្រូវដាក់គ្នាទៅវិញទៅមកដោយខាងរដ្ឋាភិបាលថាមកពីមានការញុះញង់ពីគណៈបកប្រឆាំងហើយខាងគណៈបកប្រឆាំងថាមកពីមានការបង្ក្រាបដោយអាវុធទៅលើកម្មករដែលមានបាតដៃប្រទេសពីវ៉ាស៊ីនតោនក្រុមអង្គការជាតិនិងអន្តរជាតិបានរិះគន់ព្រួយបារម្ភយ៉ាងធ្ងន់ធ្ងរចំពោះការបង្ក្រាបដាច់ផ្ដាច់ជីវិតក្រុមបាតុករក្នុងរាជធានីភ្នំពេញដោយការប្រើកងកម្លាំងប្រដាប់អាវុធហើយនឹងការយាយីពីប្រព័ន្ធតុលាការចំពោះក្រុមមេដឹកនាំគណៈបកជំទាស់នេះក៏តាមសេចក្តីថ្លែងការណ៍រួមមួយរបស់អង្គការសហព័ន្ធអន្តរជាតិដើម្បីសិទ្ធិមនុស្ស FIDH ក្នុងប្រទេសបារាំងនិងអង្គការសិទ្ធិមនុស្សអាថុកនិងរីកាដូក្នុងប្រទេសកម្ពុជានៅថ្ងៃច័ន្ទនេះការីមឡាហិតជីប្រធានអង្គការ FIDH បានថ្លែងថាការសម្លាប់ក្រុមបាតុករគឺជារឿងមិនអាចទទួលយកបានទេរដ្ឋាភិបាលត្រូវតែប្រើប្រាស់ការសន្តិនិកមិនមែនអាវុធនិងដំបងដើម្បីដោះស្រាយការទៀនទារបស់កម្មករនិងដោះស្រាយជំទាស់ផ្នែកនយោបាយទេកម្មករ4នាក់យ៉ាងតិចបានស្លាប់40នាក់ត្រូវរងរបួសនិងចាប់ខ្លួន16នាក់ទៀតក្រោយពីពួកគេទៀនទាការដំឡើងប្រាក់ខែ80ដុល្លារដល់160ដុល្លារហើយមេដឹកនាំក្រុមជំទាស់គឺលោកសំរាំងស៊ីនិងលោកកាន់សុខាត្រូវតុលាការគ្រប់ដំពេញកោះហៅចូលបំភ្លឺនៅថ្ងៃទី14មករាក្រុមបត់ចោតប្រកាសថាញុះញង់ឲ្យមានអំពើអកតកម្មនិងចលាចលក្នុងសង្គមលោកធនសារាយនាយកអង្គការអាថុកបានអះអាងថារដ្ឋាភិបាលត្រូវស៊ើបអង្កេតការបាញ់សម្លាប់និងដោះលែងសកម្មជនសិទ្ធិមនុស្សនិងព្រះសង្ឃហើយលោកស្រីណាលីភីឡូតនៃអង្គការសិទ្ធិមនុស្សរីកាដូបានអះអាងថាក្រុមអាជ្ញាធរពិតជាមានការឆ្លើយតបដោយហិង្សាលើក្បួនបាតុករអហិង្សានិងជាណេះក្នុងការបន្ថយសកម្មភាពប្រឆាំងខាងនយោបាយគណៈបាជំទាស់ទាំងពីរឲ្យតម្លៃលើការចរចាដើម្បីបញ្ចប់ចំណុចទីភ្នំពេញមេដឹកនាំនយោបាយនៅក្នុងប្រទេសកម្ពុជាបានបង្ហាញជំហរតទល់រោគគ្នានៅថ្ងៃអង្គារនេះក្រោយពីការបង្ក្រាបបាតុករយ៉ាងហិង្សាដែលប្រព្រឹត្តឡើងដោយរដ្ឋាភិបាលលោកហេងសំរិនប្រធានកិត្តិយសគណៈបកប្រជាជនកម្ពុជាបានថ្លែងជាសាធារណៈក្នុងទីក្រុងភ្នំពេញ
đói bệnh chết lang vinh chùm khô chót cả cho cha lang vinh chùm môi cả nát bạc trong trò chuyện cả nát bạc và khi chôn Campuchia nơi tay đất xa chùm khô là vô bài trò chăn chọc nơi sọ chăn thế đó phết bạc trọt nông ca chúc cho cha trúc phẩm rết chùm môi cả nát bạc trong trò chuyện sọ bán đó sài bà nhà hà đài mình toàn bán sọ sưu chùm môi khỉa lục hình xung bên bán phơ tay cái đây lại cả này nông ổ ca rùm lực khúc lực tí xam sọ pram ในเจ้าชุมเนี่ยไงประเป็นมาตราชนะมวยปอนประมูลเจ็ดสประมูลหรือพวกขมายกระห้องคณะปะประชาชนกัมพูชีหนึ่งคณะปะสงฆ์โรเชียนบาเชียคณะปะจอบชนะแต่ปีกวัดเมียนสมน้องหรือเวียงเนียจุ่มเป็นรัฐพาวบอชนะคณะปะนิมวยนิมวยบานประกาศที่เจ้าชุมเนี่ยเรียนเรียนกลุ่นต่อไปคณะกรรมการเจี๊ยบรีบจอมการบอชนะได้สตัวรองกาชาประกันทาลุงเอียงกรอบคณะปะการอำนาจบานประกาศรัฐพาวท่าคณะปะการอำนาจระบบหลุดคนแต่ชนเนี่ยบานฮกสับรำใบอาสนะหนึ่งคณะปะสังกัดเชียร์ระบบหลุดซ้อมแรงซีหนึ่งโลกการสุขาชนเนี่ยบานท่าสับรำอาสนะน้องรัฐเพียแดนเมียนจำนวนมาร้อยมาไปกลายคณะปะสังกัดเชียร์บานเตรียมเตี้ยไอเมียนกาบอสไรเพียบมินตรอกใดนองกาบอชนาวหนึ่งเตรียมเตี้ยไอเมียนกาบอชนาวหลังวิ่งตอนใต้กาเตรียมเตี้ยนี่มินบานสมรักจบเชยนุเตศทีบอมพอกชนะปะจุงโตบานดักน้อมปาตกรรมจิตกลางปาตกรรมแต่กรมโตรจมห่อปิดกรมกรรมกรงจะหายแต่ไรบอกราบใบกำลังระดับอาวุธระบบรัฐาธิบาลกาปิสัตดามุนได้บอกน้ำไอเมียนชนรกสลับบุเนี่ยยังเป็ดหนึ่งโรบัวประมาณสายสมเนี่ยการติดง่ายจังเราต้องไม่นี่ประเทศบารังบันสนาเอเพียกที่ตมน้องนโยบายจังที่จับดามจอจากเนียลังบิงเอาบ้านชับดับใบชนีดำนาการอ่อนในสถาบันเนียในขนมประเทศคนใต้บารังก็บ้านประเมียนกาโกรุสิทธิ์เฟอร์ปฏิกรรมดอยอะหังสารทองใบลูกสมรังสีประเทียนคณะปะสงครามเกียรติล็อกบานประกาศหนึ่งเมนเฟอร์กาจอจานามุยเฉียวมุยคณะปะประชาชนกัมพูชาเตะหรือกึกหน้าเมนเมียนกาบันชกอำเภอหังสาคนใต้ในขนมสนิทกาตาดมุยในกายจานิลูกสมรังสีเมียนประสาคาคณะปะสงครามเกียรติเตรียมขลุ่นจอจาบันทันเกียรติเฉียวมุยคณะปะการอำนาจยืนเตรียมขลุ่นชูเคลียร์ดอสไลปัญหาได้ในใจสอบและตรบกำเร็จนี่เกียรติสมาร์ทได้ระบายยืนดอกได้กรมบัญชีองค์การสังคมชีวิตได้บ้านตามด้านจะเทียบกันนโยบายในขนมประเทศกัมพูชีทลอบบ้านพัดดอกยกบอลเนียเป็นตันลองเมาเอาคณะปะกู้จุ่มลวดเตียงปีฝึกการจอจานนี้รบชอบเช่นปีวิบัตินโยบายจีเจียงการประกันจุ่มโฮเรียงกลุ่นดาวไลน์เนสไงนี่ได้ลงเฮงจำเริ่มบานได้บรรทุกเบาคณะปะจุมตัวถาบ้านดักน้อมปัตตกรรมต่อว่าเนตามดองเลยลอยข้อฉบับหายโลกประเมียนหาคณะปะประชาชนกัมพูชีเตรียมขลุ่นหนึ่งปราศรบมัชโยบายดำไปกาปีรัฐเพียหนึ่งเรียกรัฐบาลได้การเจงปีกาบอชนาลรัฐเพียหนึ่งรัฐธิบาลในคณะปะสงครามเชียร์ในแต่เดชาจุมโฮท่าจิตสถาบันหนึ่งเตรมเตรมสอบตามลักษณะฉบับปิงลิงสมาชิกสภาอเมริกาประหารลงคนตายชมพู่กาปราอำเภอขังสัตปีวาชิงตันสมาชิกสภาสหรัฐอเมริกามาปีคณะปะสาธารณรัฐดอมเมนเอตโฟเมเนียบันเวประหารจอมจอมดอนโลกในยุโรปเป็นไตรคนตายชมพู่การสำลักตรมกรรมกรรงจะหนึ่งการป้อนฟองบำบัดสำเร็จตรมจมเตอตามระยะประกวนตลากาดอยโปรพร้อมเตียงสนาส้มไอลกคุณแฟนจบเจ่งปีมกดำในและขนมแตงได้ประกาศผู้ดำเนินไงนี่โรบอทโลกเอ็ดรอยสมาชิกสภารัฐแคลิฟอร์เนียหนึ่งจีประเทศคณะกรรมการกาบอร์เตสภาอเมริกาบันอาอังคาหลวงพ้นไทยบาดดักน้อมโปรเตสแคมพูชีนอมัด
rộn đào hào, đói mình tròn tài, chọn bọc bát, xong lên trông chúng tôi, còn nó tê. Cảm ơn bạn đã chết chôn Campuchia, CPP, còn phong xong lạc trông nhạc cao và đói à hàng xa, thái bàn chanh giấy ca, thóc, hàng lục xong lên si, đừng lục kem sọc hàn tiệt. Lốt vẫn thang thả, viết, chia, phê về lìa, đại lốt vẫn sang, rơi vẫn chọt cả, căn, ôm nay, bấy tốt sổ vọt, rồi bỏ qua, hai, đừng chọc chênh vì mốc đồng này. Rõ tình cảm, rồi bỏ sở mạc chức, sắp thiê, xa rốt Amrit, rụm nít, các láng trái phê, đại tổ lá ca, chênh đầy ca cọc, hai, mê đặc nông, trông chúng tôi, chẳng phí rụp, bị bắt ưu nhuông, ở miền ông bởi ô kết tạc cam, bỏ co cho lá cho tổng cung, trái phê, đại tổng công lăng sở mạc chức, rồi bỏ sở thả thị bà, bàn bánh, rốt công lưng phích, tổng căn phô, phát tổ co, đại vật đá, áo xí lạp, trong bắt đầu có dạng sách buôn nè, nâng rộng rộng buôn, sai sống nè, rộng chân chạm, luôn chùm luôn, đọc rộng buôn nè. Nhưng bà kà rừng nát, nhưng bà kà rừng chá, xung thông ai bằng công bà thê ra nội thê rạng chàng ơn chàng khăn sá rốc, chàng kà rừng sá rốc, nâng bóng phôn chuôn rộng chia chia tí của rộng rộng hàn. Đôi chìa bà đề vật kà chú bàn tu nâng chùm riêng kà phì môn phê bà chân áo, hay cả kà đá phì phòn đầm bấy mốc, hạ kà nạ bạc chân cứu chết tập nôn bà chìa chết, nông mì vỉa mối đầm rong tờ rốc chú, bòm chàng bàn sân à ở thuốc bạc hí kà, cùng chô rôm bà chân áo chùm mùi bụi cho bòm phà lãnh chết. Đầm bấy kích phì chú nâng bàn sân ị thàn thá tu chìa bà chân áo chú nè, gặp bòn chó mình bòm bà cô lòng này áo đài. Còn tại, sẽ kể đây miễn nhé rộng bóng mê kỳ nạp bạc sân cổ chiết nâng nạc con trọ. Bạn ốc phở thế chiết ở trong các phở thị ca bị đầm nạc cá, tiêm tiê rộng dư thị khó đo sân lập chân áo, đo cá phở phát tạc cắm ạ hăng xa. Rút đo cá phở bạc đại tị bày rộng bóng phụ bọn ở dòng dốn, bằng cáp cắm có cắm cá rình lý dàng phải xay, bằng đá ở sạp dàng tích buồn nẹ nâng rộng bó chỉ trả nẹ tiết. Chỉ bất tí ca để phụ ảnh dòng cung tục chứa môn, đang bày chót bật căn bằng trả tư hình, thả cung vĩ rạp bắt tư cỏ. Thế đã trên nẹ đâm ẩm phư hàng xa môn, chấm náy xa khay cắm rồi bỏ cắm mà cỏ nẹ rồi buộc sang tay chẳng ốc. Bạn bằng trẻ thả phụ phê vợ có bạc đầy tí bật, tổng rong cầm phương bằng chênh tí chôn tí bay nè ở kia. Nếu tí ca hết, mình cúp đùm thơm mò, cúp đọc tích một lửa nhà thô nẹ bằng cạp. Trong chấm nói ní, thôi mà đá ở nhà thô chỉ nạm miên cả này cách cả phía vuông bạc tờ cỏ. Phần tái đòi xa thả, ở nhà thô ní, chỉ ở nhà thô rồi bỏ rớt thả vị bà cháu. Mà nụ vật cho bắp rồi bỏ rớt thả sạp hề cháu. Thủ tu lưu bằng chi phì nì dựa rớt thả mần thầy cháu. Tớp rớt tì ca bằng cặp dàng phrey xảy, là chênh chỉ bạc đáy khía tờ cỏ rồi bỏ phụ cháu, đầy cứu dương bằng cát ai ở dòng hồn sáng. ប្រើសម្រាប់ខ្មែរគ្មានប្រណីព្រោះវាជាពួកចោលពួកចោលឆ្លៀនពៀនវាដំប្រសងនឹងជេរប្រមាថតាមអរិយាប័ត្រនិងផ្នត់គំនិតកុម្មុយនីស្ជាធម្មលអត្តសាសនារបស់ពួកវាគឺជាផ្នត់គំនិតដែលអាចយ៉ាងហ៊ុនសែនគ្រប់គ្រងយ៉ាងសកម្មដោយផ្ដល់លទ្ធភាពឲ្យសង្ឃបរាជិតទេពវង្សបំផ្លាញសកលភាព និងផលប្រយោជន៍នៃប្រធរបស់ព្រះពុទ្ធព្រះបរមគ្រូដែលជាគ្រឹះនៃវប្បធម៌នៃអរិយធម៌និងទំនៀមទម្លាប់ខ្មែរហើយតាមរយៈវិធីបង្ក្រាបដ៏សាហាវខុសខើកន្លងមកពួកអាយ៉ងមានបំណងចង់ឃើញប្រជាពលរដ្ឋត្រឡប់ទៅរកភាពបាក់បាតដូចមុនវិញស្រួលវាគ្រប់គ្រងស្រុកតាមអំពើចិត្តដូចមុន ប៉ុន្តែពួកវាច្រឡំធំណាស់ក្នុងពេលនេះព្រោះចរិតខ្មែរឬព្រលឹងខ្មែរបានឈានចេញផុតពីការបាក់ស្បាត់កាត់តាមការអង្វរកសុំអន្តរាគមន៍ពីមេក្រមីកាលណាគ្មានបានផលឈានដល់ការទាមទារសិទ្ធិរបស់បុគ្គលរួចដល់ការទាមទារសិទ្ធិរបស់សហគមន៍ដូចជាអ្នកស្រីវ៉ានីនិងអ្នកស្រីយ៉ងបុប្ផាជាដើម ដែលត្រូវពួកចោលចាប់ដាក់គុកដោយអយុត្តិធម៌បំផុតដល់ការឈប់ស្ដាប់ពាក្យសន្យារបស់អាជ្ញាធរដល់ការសង្ឃឹមលើគណៈប្រប្រឆាំងឲ្យជួយអន្តរាគមន៍គ្មានលទ្ធផលដល់ការធ្វើបាតុកម្មតាមសហគមន៍រៀងខ្លួនឆ្លងដល់ការធ្វើមហាបាតុកម្មរួមគឺឈប់ស្ដាប់បញ្ជារឺការព្រមានរបស់អាជ្ញាធរ
đó các ngươi lần sau khi vật chôn mục nâng con vật đập đầm bóng vật đập ở vứt ở bờ nhà thố kinh tọt sập kinh khla cả bành bờ há lạ nặng lạ đôi mình rõ bị cả vật đất vật tì cả nơi phun bờ má cháu lục mong sơn nọ đổ kia nhà mất tiệp nơi sợi thiếp khang nhị đây nơi cảm phải chia đặt cúc họ đọc khai tầm róm chân ruồi ta từng vừa chẳng o nỉ mình mến chia sắc khai thiếp ในเพียบเกี่ยมัจฉาสถิมัจฉาเสรีเพียบมัจฉาสรกเดลรือบมราชเจงปิจิตเพียบเดลรือจำนายไอ้ขมายในกระสรกวิ่งโดยจีจารณาอำนาจตรวจขมายโดยจีปฏิวัติกาชุบนั่งจารณาขมายสนายหาจีได้จีได้จีดก็เหมือนบ้านเนื้อสมนำสมยมได้คือบันนองคณิตฟุปัตตกรรมจีเรื่อยเรื่อยดังบอนายองนั่งเจ้าอยู่อันเปลี่ยนเปลี่ยนพร้อมทั้งปังสกอตโตจุนกบฏจีฮอนแซนดอตุลาการออกกฎกรรมอันตรายในละเอพองโดยฉะนั้นการบังคับยังกำราระบบปุ๊บบอนายองขนมบ่มน้องบ่มปะสมาระใดขมายมันอาจช่วยขมายปะสมาร์บานตีพรุ่งปุ๊บอายองมันยกกาจีจวนสหายเขาเขยมกสังกัดเลือดตุกเกวิตเนื้อระทมเทนระบบปริจิบรถได้จำแต่ประตูนลายมียังวิ่งติดการทุบปัตตกรรมดักน้อมโดยคณะปัตตังครุจิตกันลองมอกมันบ้านทั่วอดำนาการนโยบายในกัมพูชีจบแกงหมดเต้ปลุกปุบบอลกบฏจิตหนึ่งเจ้ายุนเฉลียนเปลี่ยนก่อเวกร้านตุบอำนาจนั่งสักกรรมเพียบเฉลียนเปลี่ยนระบอกวิ่งได้ยี่คำติดสำนองโฆษณาแตงหลายระบอกคณะปัตตังครุจิตในที่เลียนอดประเจตบดายหลังเรียบดาวไดให้กำปองแต่ดาปุ๊กเฮตะกอบาดใดที่ใบในประจำนาทีนุกลำใบเต็งขมายมันเอาจุ้มเนื้อบานปุ๊กจอแต่งนิสมันท่าเตลนาวิอาจกรับขมายตามพลกายบานให้พลจัดก่อนหนังกรับเตอไอได้มันยู่ไหลนี่จีกุมเล็ดระเวรระเวรบดจุ้นกลมตาแต่ทรวบแต่กรับกล่อมบาดจึงหยุนปลุกวิพลิตขมายเมียนชิมจึงเนื้อมหานกเขียนเนี่ยจำบังมันหย่อนยืดเงือบลังกับยวนในตื้อจำบักโดยของชนะมวยปอนประบายรอยสายสะพรามไรดำใบกาเปียบบูรณาพิษนั่งอัฐปไตยเจี๊ยดอ้อยบ้านกลวงวงดำใบระซาปจีเจี๊ยดขมายอ้อยนึกน้องปิดพบลูกยู่อ่างวายแต่หมกจี๊ดขมายเตยสำอาสังกุมระบักลุ่นตวดปุ่ยเชื่องสังกุมเจ้ากำจัดปุ่ยเจ้าเฉลี่ยเปลี่ยนเจ้งปีเมตพุ่มระบักลุ่นอ้อยบ้านดังนั้นขมายเชื่อมันพอดปีการทุกปะในวัดเดปะในวัดกาชุกจิปะในวัดอาหังสาแต่มีนโก้ได้จะบาลอกที่เวียงการมองโฮเชียมที่อาจเตะปรมาแต่ก็เตระแต่ต่อตุบตัวหนึ่งอำเภอหังสาตามมัชโยบายจิตยุทธวิธีหังสาสรอบกาละเตะผ่องได้มันโดยกรรมสขาได้ละรัวอาสไลด์ประกาศมันเห็นทุกปัจจุบันเตะโปรแกรมกลมปุ่งเมียนรถพิบาลเจ้ารถสภีเจ้าหนึ่งในยุโรปธรรมตรายเจ้าได้ซุ่มกลุ่มกองทัพเวียดนามมุ่งปนัยกรรมในกัมพูชีซุ่มนำหลักฐานยุนทว่ายุนอุปนัยกรรมในกัมพูชีในตัวขมายบ้านดอยซาสิกได้หลงคลั่งระบบธนาดกนอมขมายคือบอลปุ่งยองกบดเชียดปัจจุบันนี้เมียนฟันสวรรค์เฮงสมรินทร์เกียรติสมฮอนแสนได้ยุ่งอยู่บนตบในดำชนะมวยปอนประบุรอยเฉดสประบุนบนตบปีวิจูนหมกลุกลุยดังโปรโปรเช่นบานสมรัยในขนมจ้องชนะมวยปอนประบุรอยเฉดสประใบนุกดำใบอ่อนจ่อฮัททะเลขาเรือสันที่สัญญาส้มเถียบมุดเถียบนังสหปฏิบัติกาเนื้อง่ายติดดับประใบขายกุมแพะชนะมวยปอนประบุรอยเฉดสประบุนเลือสันติสัญญาสไนติปมเปิลมกะกดาชนะมวยปอนประมวลโดยปัสสปีได้ติดแดนตึกประวัติศาสตร์ได้ฮุนแซนบันเจาะฮัทเลคาประกุลก็ตรอหนึ่งก็กระเจาะแท้แต่อยุนเลือสันติสัญญาสไนติมาไพ่ใบใครกากดาชนะมวยปอนประมวลโดยปัสสปีได้ปีกากำรัดพร้อมแดนได้กู้สันติสัญญาสไนติมาไพ่ปมเปิลธนูชนะมวยปอนประมวลร้อยปัสสะพรัมจกฮัตเลคารุยังเมียนโกทัดนังฮอนแสน
ស្ដីពីការកម្រិតព្រំដែនគោកដែលយកផែនទីខ្នាតមួយលើ100ពាន់និងខ្នាតមួយ500ពាន់ធ្វើជាគោលផ្ទុយពីខ្នាតកម្រិតតាមរដ្ឋធម្មនុញ្ញខ្មែរឆ្នាំ1993ខែសុបីទឹកព្រមព្រៀងប៉ារីថ្ងៃទី23ខែតុលាឆ្នាំ1991បានតម្រូវរដ្ឋាភិបាលខ្មែរ ដែលជ្រើសបានតាមការបោះឆ្នោតដើមចំដោយអង្គការសហប្រជាជាតិក្នុងឆ្នាំ1993ចាត់ទុកសន្ធិសញ្ញាទាំងបួននេះជាមុខៈប៉ុន្តែរដ្ឋាភិបាលហ៊ុនសែនបានយ៉ាងយួនបានកប់កិច្ចព្រមព្រៀងប៉ារីចោលហើយធ្វើឲ្យសន្ធិសញ្ញាទាំងនេះមានសុពលភាពតាមរយៈសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ចុះហត្ថលេខាដោយស្ដេចទីមុងសីហមុនីថែមទៀត ដូច្នេះតាមសន្ធិសញ្ញាទាំងនេះរាជាណាចក្រទី2និងរដ្ឋាភិបាលហ៊ុនសែនក្លាយជាអាយ៉ងជាក់ស្ដែងរបស់យួនឆ្លៀនពៀនឥតប្រកែកបានប្រជាជាតិបដិសិទ្ធិបដិសេរីភាពព្រោះតែទង្វើល្ងីងើរបស់មេដឹកនាំខ្មែររាជាកុម្មុយនីយមនេះតែម្ដងថ្មីចាំបាច់ត្រូវតែដូរស្ថានភាពនេះចេញគឺធ្វើបដិវត្ត គឺមានត្រូវការចរចាជាមួយចៅដែលតំណាងឲ្យចៅឆ្លៀនពៀនមិនតំណាងឲ្យខ្មែរនោះឡើយបើគណៈបកសង្គ្រោះជាតិមិនហ៊ានធ្វើបដិវត្តទេសូមកុំនៅធ្វើជាឆ្អឹងទទឹងកដល់ប្រជាជាតិខ្មែរបងប្អូនប្រជាពលរដ្ឋគួរតែចងចាំថាដំបូងពួកគេធ្វើមិនអើពើនឹងអ្នកបន្ទាប់មកពួកគេចំអកឲ្យអ្នកបន្ទាប់មកពួកគេប្រយុទ្ធនឹងអ្នក ហើយទីចុងក្រោយគឺអ្នកជាអ្នកឈ្នះសូមតាមការព្រៀនប្រដៅរបស់លោកមហាត្មាហ្គាន់ទីនូមែនហើយទទួលខុសត្រូវអំពីជោគវាសនាប្រទេសជាតិអំពីសន្តិសុខជាតិអំពីព័រណភាពទឹកដីអធិបតេយ្យភាពទឹកដីវិញនោះណាស់ណាជាអ្នកទទួលខុសត្រូវគឺរដ្ឋាភិបាលជាអ្នកទទួលខុសត្រូវទាំងស្រុងដូច្នេះបើសិនជាបាត់ដៃទី3នោះកើតមានមែនវាមានចំណុចទី1 វាកើតឡើងចេញពីលោកហ៊ុនសែនបន្តដែលជាអ្នកបង្កើតក្រមពិសេសអ្នកក្រមគៀតកម្មពិសេសរបស់គាត់មានក្រមយុវជនគៀតកម្មមានក្រមយុវជនហៅខ្មៅនេះជាដើមតាមយើងដឹងថាពីដើមមកហើយចំណងអុកឡំនេះបង្កើតច្រើនណាស់ក្រមគៀតកម្មគេហៅថាក្រមគៀតតកដៃតដូច្នេះហើយបានជាយើងឃើញសម្រាប់ប្រជាពលរដ្ឋខ្មែរស្នេហាជាតិតាំងពីលោកផុតមូលីរហូតតាំងអ្នកសិល្បៈកសម្រាប់អ្នកសារព័ត៌មានក៏សម្រាប់អ្នក ឡាញ់ប្រេជើក៏សម្រាប់សម្រាប់ជាបន្តបន្តប្រហូតដោយសារការសម្រាប់នោះមិនមានការទទួលខុសត្រូវមិនមានការចាប់បង្ខំឲ្យអក្រិតជនទទួលខុសត្រូវតាមផ្លូវច្បាប់នោះហើយដែលពិភពលោកគេឲ្យរហ័សធានាកម្ពុជាថាជាប្រទេសមួយដែលអនុវត្តនិរាសន៍ភាពចំពោះអក្រិតជនគឺអក្រិតជនតែងតែរួចទោសទណ្ឌពីផ្លូវច្បាប់នេះជារៀងរហូតដូច្នេះ នេះជារឿងមួយការស្រួលអនុវត្តស្រួលធ្វើជាសាសម័យកញ្ញាំចកកើតអាកដាប់ដៃទី3នេះហើយមួយទៀតបើសិនជាកដាប់ដៃទី3នេះកើតមានមែនលោកហ៊ុនសែនលោកបានដឹងច្បាស់ណាស់បានជាលោកលើកឡើងគម្រាមកដាប់បាក់សង្គ្រោះជាតិនិងគម្រាមប្រជាពលរដ្ឋខ្មែរក្នុងនាមទីជានាយករដ្ឋមន្ត្រីបើសិនជាដឹងរឿងនេះច្បាស់ហើយស្គាល់ហើយ អាតាសញ្ញារបស់ជនបាត់ដៃទី3នេះមានន័យថាលោកក៏នៅក្នុងចកកមនោះដែរក៏បានសំគំនិតគប់ខិតជាមួយក្រុមនោះដែរដូច្នេះអូគិច្ចបតិការទទួលខុសត្រូវប្រកាសជាមិនអាចគិច្ចបតិការទទួលខុសត្រូវនេះបានទេនេះជាចំណុចត្រួតត្រាចំណុចមួយទៀតដែលខ្ញុំចង់លើកដែរថាប្រសិនបើមានបាត់ដៃទី3នេះកើតឡើងតើ យួននៅពីក្រោយបញ្ហានេះដែលគេយួននឹងខ្ញុំចង់និយាយមេដឹកនាំយួននៅទីក្រុងហាណយមិនមែនយាយចិត្តជាតិយួនដែលមកពីប្រទេសវៀតណាមនោះទេគឺមេដឹកនាំប្រទេសវៀតណាមនេះមានជាប់ពាក់ព័ន្ធដែរឬទេវាគ្មិនមិនយាយហើយថាក្នុងពេលអង្គយើងសង្កេតឃើញមានទីហ៊ានជាជនជាតិយួនដែលមកពីប្រទេសវៀតណាមនេះជាចំណុចមួយប៉ុន្តែចំណុចចាក់ស្ដែងនោះយើងបានដឹងហើយថារាល់បញ្ហាទាំងអស់តាំងពី ប្រវត្តិសាស្ត្រក្រោយសម័យអង្គរមកយួនតែងតែលុបដៃចូលមកប្រទេសកម្ពុជាបង្កវិនាសកម្មដល់ប្រទេសកម្ពុជាហើយយកឡើងថារំលឹកឡើងអតីតកាលគ្មានបានប្រយោជន៍ហើយការរំលឹកឡើងអតីតកាល
cứ chỉ cả bắt đầu một miếng là phương xong các cái giả lắm mà nó chỉ là thì còn thấy cổ rốt bên đó cả một chiếc tay cần phải chua rõ nấu cả lúc đai chỗ bằng chút đôi phải gió đôi xung ngán cổ rốt bẹp xong giả đó đối chứ này bởi chiếc phá rốt miếng cá xong tay tay chốc bỏ ạ bạc tay thì bây nên một miếng ta miếng chút nó bị cỏi khả năng này thì dưỡng bị bạc bên trái thẳng miếng chút nó bị cỏi khả năng này thì bởi vì miếng sẽ nhá cho nó tam phá rốt đi xa có biết đang cả nó bỏ chạc tay nó biết xong bây giờ bây giờ bỏ lên tam giác mất tập hiếp cả một chiếc Việt Nam ấy, thì đám, thì bác xôn hóa phép sắp, thì bún phép sắp cái đáp ạ. Mất tập hiếp ăn đôi chân, cả một chiếc ăn đôi chân ấy, ăn đôi chân để muối, miếng cả một chiếc lao dù này đi. À, lâu ít nào mà xôn hóa phép sắp cái đáp thăm mất tập hiếp bị sạch. Thế à lâu ít cái thăm mất tập hiếp là hạ phá tình bác cá xì chùm râu. À xì chùm râu nên hơi, là dưỡng mưa khơi nha. Dùn lúc đại chôn một cặp một chiếc lâu thật áp bán rồi bọc. Cảm ơn những tình trạng mới đâm cầm nói dùn là lâu dễ cầm ơn cho bạn. Hãy phát khóa tới thật miên trong nghiên ca dùn. Hãy tay ta trong nghiên ca dùn nó cầm một chiếc. Hãy bài cho bọn nó sẽ tự tuôn phát khen nó cầm một chiếc. Phát khóa tới bởi sân cho viên ca thì điên trâm trâu. Dương nâng lược rương ní chom cho mọi phạm ở đơn giản. Nhiên tay ta trong nghiên ca dùn nó cầm một chiếc hãy bán tự tuôn phó với dối. เรียนประคายนอกประเทศแม่นี่ก็มีได้นี่จุดนั้นแต่ยืนเมื่อเคยได้ถ้าการมาเชื่อแจ้งโจกับการติดกระดองระบาดแม่ในพวกติดกระดองน้อยในเทศถ้ามันอายเต้โดยฉะนั้นจะบ้าส้มมันแจ้งมันเอาเทียนทางกรุ๊ปไปยังฮานิโยบายโดยตรงไหนแต่เรียนเพียบบุกบ่อาสเตอร์เพียบนโยบายคือสัตว์แต่เรียนยุนต่อเชื่อมีดังน้องยุนจินักลูกตายต่อเราเรียนอ้อจากไรในสามประเทศแต่จะไปก้าวสักประพุชนา ยุนซัวแต่ยุนดังทับประเทศกัมพูชาเมียนจิบาเต้เมียนจิบาเหมือนออยล์ที่นิยมตามประเทศแต่ประเทศแต่เมียนกำรัดระยะเวลาโรคต่อการสับประพุชนาเมียนเนี่ยยุนตั้งนะจิบาเพราะว่าประเทศกัมพูชาตั้งนะปัญหาแห่งไม่เกิดจุดรุ่งเป็นเชียงบรอดเนี่ยโจมวินยุกโจมยังโรคต่อการสับประพุชนารู้จุดไหนบ้างจุดไหนที่ปีปัญหาพรมแดนปัญหาพรมแดนนี่เมื่อตะเพียบตามกีเพียบสหประเทศบังกาวันที่มกรต่อปัญหาพรมแดนคือเจอปัญหามวย แต่ยุ่นชีวิตโจยกระโหดทำไมทำไมนี่โนอาดีสไรไปปรึกไม่ก็บานสายได้ยิ่งไงที่มาไปปรามสายได้ทำไปเชื่อพรอดทำไมโนไม่เตะโบมโยตึกมาไล่โนกระดองประเทศมาครูจีบโยตึกนำไปพัวแตรก็เวียดนามมาหางควักเฮ้ยไอ้ยาท้อแดนได้โนตีลูกยงมันยัยไปเชื่อพรอดได้พี่พร้อมไปเชื่อพรอดก็บานสายเด็ดเด็ดก็ฟึ่งไปกาคาเปียอาทิตย์ตะยาเพียบไอ้กรีดเพียบปูนักเพียบตึกได้ระบักทำไมคือตามจะไอ้ยาท้อเมย์ผู้เมย์คมเจ้าบันลิ แล้วพรมแดนบริตามโปนิมวยนิมวยมันแต่บริตามโปนิมวยนิมวยมันเฮียนอยู่บนยูนอะไรนะมันเฮียนอยู่บนไปเชียร์ประหลัดยูนตามมาเนี่ยเรื่องไอ้แต่ยังตายยูนมันลูกตายโจลประเทศกัมพูชายืนย้อนคลอปเตอร์เวทกาตามมันน้อยพรมแดนกัมพูชาเวียดนามพวกไอ้เนี่ยพอในใจพิเศษเบอร์เซนเจยืนอันเจิงมาเทวิคเบิร์นอาบิบาลตรงเมียนตาอาบิบาลหมอไปพุ่นสันไปเจอาตัยตาพุ่นสันไปแค่กี่ปีโจลเฮ้ยหมอดอยืนปราบเทียบท่า สมกบสูญยมไปหาท่านโคไปไปหารัฐบาลกบสูญยมยุกยอนลักเดียพอให้บ่เมตผู้เมตคมหรือแต่มันเรียนแทนเดียนี่เชื่อจุดนั้นแต่ยืนก่อนสมก่อนค่ะเมตดับน้อมที่กรงหันน้อยเนื้อแต่บรรทออการลุกได้โจมกรรมไปเชียร์เมียนชกชอเตจุดนั้นมวยเดียทำไมนี่ยืนเคยท่ายืนดังต้องออกเหนือหายท่าเวียนตั้งยุ่งนี่ยกรัฐมนตรีเวียดนามบ้าน ไอ้เจ้าคุณแฟนจะทุบตัวสนามไก่เราประเทศเวียดนามไอ้ปีผมไปผมมวยแข่งนู่นชนะปีฟอนต์ไปนี่ปีมวยคือจะการเลือกทุกจัดอ้อยชนะปักปีจีนจนได้จีโกนเจ้าระมังยุนคำแปลงแปลงลางกับอ้อยตัดรถเราสถานะเพียบไปจะบอกนี่ไอ้กรอกชอลากรุ๊ปรุ่งเพียบต่างหากปีฟอนต์ยุนขมิ้นกันขึ้นมาไว้คราวถ้าปีกระดาษปักปีจีนจนเตะโดยเชียวบานเยอะเลือกมุนหายท่าร้อยปียุนเซ็กตาตะเคร่งทับกอลปอน เมฆเทศกรขมายกับน้อยปัตย์ปอดมันอายตราบอยู่ดีปอดปอดจะเพื่อติดตามกับฤทธิ์ตะวักล้วนยุ่นมันอายตัวตราบานยุ่นก็จัดวิธีนาการตะลุ่มปอดปอดให้เลือกบรรทุกรับข้าวปีบาลมวยในซาเทียนนารอดปีจีบริการบุเชียให้เก็บบ้านปราบตาพวกมาไอซาเทียนนารอดปีจีบริการบุเชียเชี่ยโกนเจ้าแต่ก็เจงวิกนับปักปีจีจนปฏิวัติขมายร้อยหมอแต่หมอจะกนับปักปีจีจนปฏิวัติการบุเชียให้ระหองไปจะมาได้นักนับปักปีจีจนการบุเชีย โลกเป็นโลกเหตุการณ์ประกาศเจตสาธารณะท่าพอลโพสเจตกระบอกลัทธิบาคลีนกระบอกปักปุจิจนปฏิวัติการปุจิมีนแต่ลูกเองสำรันลูกเจตินการนุ่งลูกตาแปลงสวรรค์เราได้บักกระแสมาอีกิตาแปลงสวรรค์นั้นเมียนตาแปลงสวรรค์ตาจานจีตารสสมัยคังสันตังสันไม่นึงยุ่นกับพระท่านลูกไอ้นี่ให้ได้เจโกนเจ้าคณะปักปุจิชวนการปุจิโดยฉะนั้นตัวผงรึ่งโลกโกลจมหอแบบไปเมื่อออยประเทศการปุจิมีน
การตำหนักน้องอ๋อช่วยเวียดนามอันนี้สกลายอ่ะโดยเฉพาะเลือกไอ้ตรงรถตามแป๊บโบราณแม่ละอาใส่จูนคล้าเติมเราตระบาดกับในดมดมอ้อยอันมันอันอ้อยเราส่วนนี่เชี่ยจมด้วยแกสลายยืมมือเคยต้องออกเหนียวไอ้ท่านนกเป็ดได้คณะปัจจัยชนการเชี่ยงการนำนายอันนั้นติมวยสหการติมวยนิยมรัฐมนตรีสหนายกรัฐมนตรีปัญหาพรมแดนมันทนโถอันนั้นติปีปัญหาพรมแดนก็มันตอนทนโถอันนั้นติใบปัญหาพรมแดนการแต่สมองติอันนั้นติบุญคือก้าวซับก้าวไอโดยฉะนั้นคณะปัจจัยชนเพื่อไว้ไว้บานตามจากนุ่งจมด้วยมวยจมด้วยติปีคือเชี่ยการเกินบังคับไปเชื่อประมาทยืนต่างออกนี้กับพวงแต่จอดยวนตายยวนเชียงนักลูกได้โจกรรมเชียงอารมณ์อันเชียงยกรัมไตรกบหายยศเต๋อขนองสถานลำเทียบมวยได้พวกไอ้กับพวงแต่ไตรเชียงยกรัมไตรไอ้อารมณ์ยืนห้าวในยกรัมไตรไอ้ขนองกาลังเทศานี่ดับไปบับปั๊บมาได้ขมาหายเลือดติดจัดกระดับปัจจุบันการเชียงดับไปฝนต่อไปช่างนั่นเป็นเชียงประหลาดแม่เทียนอันนี้เชียงเจตนาระบายวุ่นไม่เจ้าบัดบังนวลไม่กอลมาก็ควักนาการลุกได้โจรมากรรมเชียนยกรัฐมนตรียุนเมียนตะการเจงลูกคุณแสงกระทั่วทศนาเกย์นวลสลบยุนเต้แม้บางไฮโอปิพบลูกทางนี้เจ้าการตำหนักตำนองมุดตะเพียบประเวียงประเทศกันปีวันแต่เจ้าการพัดโดยตำนางคนขมายใหญ่ตาชั่งน้ำมาป้อนกับบัวร้อยเก้าสับปะเปิลตะเพียบเก้าไว้ขี้เนื้อขนองประเทศกัมพูชีสลับมนุกมุนนุกก็ลุกนยกคุณแสงเต้าประเทศเวียดนามได้นี่เชื่อจมน้อยมวยได้ยืนตรงใจจับอารมณ์เสกกาละเว้ยไอ้ย่อมตัวชนะบอกย่อมท่าไงที่พรามที่ผมมวยแข่งกันได้ชนะมาปอนมาบุญร้อยเก้าสับปมเปิลสมัยกรมแพร่มันดึงลูกยอลเคยไม่ใช่ปัญหาย่อมเคยท่านุ่งคือเชี่ยการประกวดไปเชี่ยประยับเทียบมันแม้เชี่ยเรื่องระบาดขมายเองคือเชี่ยเรื่องระบาดยุ่นรัฐบาลตุกตะเพียบการเราดัดแปลงชนะสับไปเชี่ยชนมันอายจอดชนเองที่เพราะเป็นนุ่งตกไปอย่างนั้นก็ด้อยครองมาจ้างโดนตามรันรถก่อเชี่ยตัวนโยบายมุดประแกงข้างกาก่อสร้างอภิวัตประเทศได้ตกไปเชี่ยก่อนอ่อนจุ่มเล็กน้ำก่อนจุ่มเล็กอภิวัตประเทศก่อนประแกงได้โดยฉะนั้นเชี่ยประเทศคนจะไปอย่างหลังชนะสับไปเชี่ยชนเราอ้อมเมียนรัฐเพียบเราไม่ประกวดสำหรับอนาคตปีที่หายโดยฉะนั้นสำหรับสมัยก่อนแท้คือเชี่ยโกลด์ดาวในยุทธศาสตร์นโยบายในมีนการเรียบจอมฉบับรอจะยุ่นมวยเตี๋ยยมส้มจูนบอปปิซอดมวยเตี๋ยบอปปิซอดขนมอัตติสกาลเราชนะมาป้อนประมวลร้อยเจ็ดสับประมวยเริ่มชนะเลี้ยงอากาศเลขาธิการมาเชื่อมปักระบบเวียดนามบ้านทั่วเด็กกาก็คือลิขิตอันเจนน้องเวียดสมานังเด็กกาเกาะอ้อยปอลปอดตัวประชุมโนฮานอยวันแต่เป็นลูกปอลปอดมีนึกเคยทาลิขิตนี่เวียมันซ้อมหนังกาโจรวมระบบปอลปอดเองปอลปอดกับบ้านอ้อยวอนเวทแบบน้องปฏิปูตัวประชุมโนฮานอยโนเป็นต้องหายแต่ยวนเมื่อเคยน่ะปอลปอดมันจะตัวยกลำบนเมียนระบบยวนเองประจับประเดิมไว้ลุกสมารภูมิมวยเหนือสตรอกสนูลแข่งกิจแข่งในชนะมาปอนประมวลร้อยเจ็ดสับประมวลใหญ่นี่เชียร์จมลึกแต่ขมายืนเราแต่เซ็กซ่าอ๋อจ้าหักขาไอ้เชียร์ลูกคุณแสนเต้าตีกรงหานอยมันแม่นเชียร์ปฏิกาหมวยสามัยมันแม่นเชียร์การตูเต้ยมต้มก้อนสมกอลและเขี้ยมเฮียนทาโดยแน่ที่มวยยวนดึงจ้าพารับทับิบาลปัจจุบันเชียร์รับทับิบาลมันสลับมามันไอ้น้ำนางไอ้อธิปไตยเพียบประมาการบุญเชียร์บานเป็นเลยเต้มาย่างเดียดยุนเยอะจะบ้านาค่ะจะบ้าอันตรายเชียดการหน้าเบอร์เส้นเชี่ยรอดมวยมันตอนเป็นหลักนะจะบ้าตัวจอหันอาริคาบานไปย่อยใจยุนส่งไปแต่ตอนที่สัญญาบังเป็นมันทำหน้าเซ็กซ่าละเว้งตัวจอหันอาริคาจุ่มมวยเพียทีอัตยตารอดการบุเชียนู้เกมันตุกจัดเทียบเรนุ่งเจรจาไปบาลมวยเชียงแน่เจรจาไปบาลละย้อนต้องไปลุกกลมอ้อยมีการโจมประกันท่าสันติสัญญาณุกเกิดเจ๊งมีรัฐบาลยองเดินหนักโจมต่ออ้อยสเพียบังข้อมารัฐสเพียทำไมนึงอันละมัดตัวเลือกสันติสัญญาบังเป็นบันเทมโดยชนะยวนมันแมนหลงงงอันเจ๊งโลกคนแทนดับไปตัวจอกเก็ตพรบเรียงนามวยเชี่ยวโลกาจมวยยวนเต้ที่เพราะขนองกาลาเซตานั้นยวนต้องจะมานะต่อไปเจียมีสันติสัญญาอันตรายเชียร์หรือเวียนยวนทำไมบอกเมียนบานประโยชน์บอกเมียนสปอร์ตเพียบตรอกตามจะบาดเชียร์ต้องอันตรายเชียร์ได้ตาแห่งโดยไม่บานที่ยวนอันจริงลูกคนแทนตัวสนักเก็ตโนตกยวนโดยเชียงบานเลือกข้างเลือกยังเชี่ยการเลือกตึกจัดรอคณะปักปิจิจวนการบุเชียปีแท้กรมเมฆคณะปักปิจิจวนการบุเชียได้จีกรมสนอลบักเก้ได้กิจจัดทุกท่านจีกรมสนอลเชื่อมนุษย์พลังประมาทบักเก้กรมออยสลับเตือนหนึ่งสถานะเพียบใบจับบอลได้ปิจิประรักแม่บานผู้กุญโญไปช่างเตือนหนึ่งอำเภออายุติดต่ออำเภอผู้กุญโญหนึ่งกาบักบังตึกได้ได้ผู้ออยประเทศรำรายให้ประเทศอายช้อยกร้อยโดยเจ้าประเทศมวยระโคตรบัดบังปีแผ่นที่ปีพบลูกโนชัยอนาคตตรงจุดแรกที่ปีคือดับไปบัดบังโนลใบกรในการลุกได้โจรรอยวนอ่อยเมียนเพียบซ้อมสลบ
hay cơ bội miễn cài chắc bảo rõm phí xa hạ cùng anh ra chiếc. Thì bấy cứ dưỡng bàn bằng hành bạc phí xa rồi ta hãy, đôi xe kia bàn còn là xong mình chắc hả? Bác đáy thịt mấy, cứ kết lên nông chồng đôi phí để kia bàn mình chắc hẳn chẳng ta. Thì mỗi lúc con tán, chỉ nắc mật kết đôi khuôn ấy, ta mới giác cớm, nạc nghĩa. Còn này sốc này dấu bái buộc khiết tất có, xâm ngạc đeo cho nón, khóc lòng đi bằng cơ túc giang trở nà. Hay miến chứ mong tiết, bà nạc dùm mình toàn hiên hào chọn chứ mong nông. Chứ mong mùi mùi cực rộng này nàng nà, chứ mong mùi mùi cực rộng này nàng nà. Dương đừng chứ mà mình nên dương mình đừng thì. Kế nâng phở phát buộc khiết tất có này, làm bây bằng cơ tù lớn, xa cam một chuẩn, bà tất có, bà tất cám. Kế bằng cơ lớn, kế nâng ai xâm lạc tù lớn mà nụ nà mùi. Rứa có ai chiên tất đó là ca phục vứt tầm phương đôi áo vị trí, đôi chân là một con tầm vô đôi, cao xa phẩm bấy, mặc cho nó thấy lúc bà tất cám. Nhưng tầm bà tất cám đấy, phê nông nông múc xa tham tốt mà đầy cám, bánh bà xong, đua các phút nông múc nhóm. Thay bà xong xa quạt nông rốt. Mình tự quay đấy, phân tế việc tôi chỉ cùng tôi đôi sự năng quân hoa bàn lực lần. Nhưng tôi chỉ cùng tôi quay phân tế phía nước đôi xa. Mà hà và rạc sát nó đoàn chế nước bàn một phiêu nếu các bạn có chọn phương nước thật. Hả lớn chung nước mua chiếc để cua thầy chạp bà rõm. Chạp bà rõm hơi thì chạy ra nà tầng ọc nha tháng. Cả lực lần rồi bắt chung bạc mạnh mẽn chế ca hướng ở phú sạc thị. Phân chế ca phía có tốc hơi chế ca bằng hành nó ca từ thu khó trần. Nô phê ni, xô mà tế chiếc tầng ăn ra chiếc dô lội bàn chế bạc thả. Tùm lên chú nó rồi bắt cả nát bạc bởi chìa chuẩn càm bởi chìa. Chìa ca bắt cá, tùm rối tam tùm rối rồi bắt lô kêu cả nhà đất nốt cứ mình cực rõn. Vơ chìa đầm náng ở thịt bà tay phía bắt càm bởi chìa tì. Bởi chìa bà rõt chìa cả lạc tì, phép cả đạp tì, mình còn trò tì. Đôi chú nè, xa mát đây, nâng tức chắc phu khủy chú rô đi, khai tâu chìa ca chú chạp môi thông thề ngạc. Bà sân bờ, kì rô khơi thả, cả đạp đáy tì bây đi cớt chênh vì ca nô bì cỏi, nông rô bọc, rạp hạ bì bà, lục khốn sáng, cứ dùa nô tới chuộc Việt Nam này, chân chết dùn mò bê Việt Nam, nâu lớn tức đây cả một chìa nít dàng nà. Ta khám hai kì sốc chất ôi đâu tê, kì sốc chất ôi đâu bán sốc tê, dùng chưa chắc là sẵn khám hai cái nông sốc, sẵn khám hai cái nông sốc, chứ bác chết kì mình ôi nâu sốc tàn bán tê. Kì miên cá chứ chắc. เพราะกิจการทุกทางกรมดูจีกรมเพลิงที่เพราะประเทศเนียนี้โจมันเอาตรงมาเอาแก่อัตแต่ควาเต้ไปเชื่อเพราะทำไมเนื้อแก่อัตแต่ควาเต้ไปเชื่อเพราะทำไมเนียนจัดตัวเลี้ยงยืนจับอ้อยเชื่อตาตะอ้อมันเอาตรงยืนโดยกรุบจะบังตรงยืนโดยกรุบตัวเลี้ยงจับหลอดปะไปในยืนปัตแต่ประเทศเนื้อจีคางมวยนี่คือโจมอสตรงมาเหมือนได้กรุบมาจับตรงเต้ให้ลูกได้แตงแต่ควาอ้อยทำไมเนียนกะควาควายปีบากนองจัดโดยชนะเทียบอาซอนแต่หลายเต้หนักหนาแต่ตัวเขาเต้า ลูกคนแซมพิจารณาจุดนึกจริงแม่แต่ลูกมันคั่วยกกับนึกมวยแดงส้นใจรอกระลึกเจงมันรู้เฮ้ยทุกเรื่องในอ้อยสักโปรเจกต์เนี่ยแบบใครนึกสิการทั่วซามเทียนการเพื่อผลิตการร้อนแต่เลี้ยเจงพี่ทำไงนำไปมาต่อการอ้อยบ้านเรามวยจิกาปนอยยุติท่อเทียบพี่ต่อโอ้แม่ที่มันสกัดนู้นเลี้ยมันแม่ชีเรื่องอ่ะกรอกไปสิเขาปนได้ครัวยืนได้ดังจะบังคับมันอายชักเองไอ้จุดนึกจุดนึกแต่ย่อมเย่มวยเจ้าค่ะ ยืงบานฝึกปรึกโนอำเภอเรื่องอังตุลือปฏิมวยจำนวนไอ้สังฆคุ้มแกอ้อยตะบนเมียนเยอะยิ่งอัตราการอนุวัตจะบังอันโตผู้เว้เพื่อแต่ตุลือจนเจ็ดโดยจนเจ็ดมองแต่หยาหนึ่งจนเจ็ดมวยจำนวนโนปฏิจันจนเจ็ดเจ็ดโนปฏิจันหนึ่งจนเจ็ดมวยจำนวนโนอารมณ์ปันแต่โดยแรกจนเจ็ดยวนในโจมมอจารันสันทัดสันทอบยืนซัวแต่รัฐบาลการบุญเชียเตียนเด็ดเตียนเมียนยันตการอนุวัตจากปัจจุบันตัวเว้ย รู้ก่อนอ้อยตลาดการแม่กัดตัวตามฉบับแม่เนี่ยออกเทียนเนี่ยจมลอยเนี่ยมีแต่ขมิ้นเตรียมได้เต้ได้เชื่อทางประเทศกัมพูชาไอ้เกรียดไปยุ่นเป็นไรนักในเกรียดมีสเต็ปตามไปจริงเนี่ยนักในเกรียดมีจำแนกดึงเติมเติมไอ้เคยใช้เตยยืมมันมีไอ้เกรียดปีประเทศยุ่นเต้โดยฉะนั้นยมบาลส้มจมเรียบอ้อยบางโอนยืมปีแท้เกียร์ซ่าดาวรับทำบาลกัมพูชาไอ้เกียร์ซ่าดาวประเทศเวียดนามถ้าเราคิดไปช่วงเวียดนามเราบอกฉันเชื่อยุ่นมาเป็นประเทศเวียดนามโน้กน้อง
กปราณุกรงประเทศกัมพูชารัฐาภิบาลกรุงฮานอยมันเท่าลูกตายโจมกัมพูชาสิปัญหากัมพูชาคือกัมพูชาดอกไรดอกไรเด็กโกรธไอ้กัมพูชาจงร้อนนกนงนิ่มเชี่ยเชี่ยตะมวยโดยตกตานไม่กรุบเนี่ยตัวเองจะมองจะมวยในประเทศจีนครับบ้านสมัครคนลูกชนตินในบ้านห้างอารมณ์นะทราบบางปีประวัติศาสตร์ราชการแต่จบแบบวันแต่ดังเรื่องปัญหาจะมวยยวนในเมียนพิจิตาลูกใดชิดชัยโจหรือทรงนโยบายในทรงประเทศกัมพูชาลูกท่านนั้นก็ทำไมลูกบานลึกลางเป็นมณฑาลูกนโยบายในทรงแทนเชิญเจอตัวหนักเป็นในประเทศยวนอาชาเจียสัญญามุ้ยวิจิมเนียนหรืออาวิจิมเนียนเป็น
สำหรับเนื้อสื่อการวิเพี้ยมูจมดุลที่บันโยลธาจะต้องจะนำการช่วยนี่คือไรซาแต่ประเทศเวียดนามนั้นอะไรนี่เป็นจีนกาปลายปลุกมาโดยปีบนเดไรซาก่อนแต่จบเมียนการเป็นนองใครจะเก็บจมูกสตาร์ลอตอะไรไม่ใช่ฮะประมาณไงบนในลูกจอนคลีที่รถมันใช้สุขการบอเทียนไรก็บานปีนี้เอาการจบการอยู่บ่ายยังเอาแนวอยู่บ่ายตัดกลายยังไปหานั่งก็น่าอาจจะลูกจอนคลีอาจจะโยลจะบักดังที่ภูมิสั่งโยบายในไปอดีตอาจจะสมงนจะเลือประเทศเวียดนามอาจจะบรรทุกเอาลงในยุโรปไปทางใต้จากเซนต์ปีเตอร์ในบางเกสซาแต่ประเทศเวียดนามมีขนาดเป็นองประเทศอะไรที่แท้จริงก็คือเนี่ยประเทศยูนี่เคยทำเมียนจุ่มลูกจุ่มมวยในประเทศจันทร์เทียดเอาอย่างประเทศประตูขึ้นในอาร์เวียนประเทศจันทร์ในประเทศยูนนั่นคือมันไปเทเทไฮสำหรับลูกยูโรเมืองไทยนะโดยจีนเรียนตุ่มโน่จะเลยนโยบายยูโรสานเทียงลูกในการพิจารณาในปุ่มปัญหาเนี่ยคุณจะคือการก็ต้องการคลาสจะเติมเตือนหนึ่งสานเทียงระบบประเทศขมายจีมวยบรรดาประเทศเกิดข้าวที่ใช้คือประเทศยูนไอหนึ่งประเทศซีมมันจังลงสถานะเทียบประเทศขมายแต่ปริบที่จีมวยเกิดข้าวในประเทศอะไรเทียบวิเคราะห์วิเคราะห์นี่มันจังยืนกระทากาในในยุรมไตรยุรมไตรยวนใช่ยุรมไตรจำเจนี่แต่เพื่อดำเนินตัวสนามไตรเจริญหนึ่งปัญหาเศรษฐกิจหรือเจริญหนึ่งปัญหาอยู่บ้านยังพาวิจิตรความดาเต้นเลเต้ประเทศอย่างอนุบาลเป็นเหมือนเมียนกีฮันชาอัดเด็ดสลาสนามเป็นเหมือนหอโรเวียนเคลียร์หนึ่งเคลียร์วิกฤตเศรษฐกิจธรรมดาคนแต่สำหรับขมายเป็นเหมือนธรรมดาเป็นเหมือนธรรมดาเป็นเหมือนธรรมดาเท่าไหร่ยวนคือเมียนบ่มนองสมัครคือกรุกรองอันดูจันตามเฮฮามีดังนอมมนุกุวิเชียโฮจิมินคือกรุกรองอันดูจันนี่เจ๊จำนวนมวยในขมายเย็นเตยแต่ก็เวียมันเมียนเจี๊ยเรื่องก็มาได้ให้บอสติดตามเจ้าได้โดยเฉลี่ยจังเอาแต่เมียนปฏิกาไอ้บ่มนาวแล้วไปอาการลางเปลโปร่งเนี้ยเป็นนุกหนึ่งเมียนการล้างหนึ่งปัญหาเฉลี่ยโดยเฉลี่ยปฏิกามวยเจ้าทารับหามวยทักปฏิกาตัวบนรับหาจำตัวไอ้ตุ่มเละนี่ยรอนใจมวยเจ้าฉบับเก่งด่านยรอนใจดีปีลูกเอิงหัวจุ่มลูกสำหรับนรูดอมนั่นเลยสำหรับจงเปรียบเขาเก่งรับหาไอ้ตอนแรกอาปฏิกาแบบนั้นเป็นนั้นคือคนไทยจะอยู่ไหนยกคนละก้อนสองก้อนอย่างนี้ก็สองก้อนคือเจ้าได้จริงเจ้าต้องเติมหนึ่งก้าเอาเปลี่ยนเนื้อระบบลูกจอนคดีรัฐมนตรีกาบอเต้พารอนำเร็จเกียรติเตอร์ยังรับในเยชานตอนให้ในเลือดพิภพลูกนี่คือประกันในการตุกรงรับประเทศนี้คือใบปุ๋ยกุมนิให้ในผู้ประเทศธรรมดาเวียดนามระบบนี่ไงมันจังทางผู้ประเทศธรรมดาเกิดถึงเคยฮะกาบอชนาวเนื้อจากขมายจึงต้องเอาขมายรับใหญ่ที่นี่ผู้ประเทศรับใหญ่จากตอนตุสกอร์ได้รับทางบางนั่งท้ายมวยนายเจี๊ยบก่อนเมียนพวกกุมนิก่อนเถอะเลยเมียนจันเมียนยุนเมียนไอ้ก่อนเถอะเลยน้องจะรับนโยบายกาบอร์เตจจะต้องไปหาเด็กเด็กเนื้อปืนสำนักการนี้ฮะโรคเบียบได้ตัวตราเบียบตัวสละโฮจิมินเนี่ยกู้ลูกประมาณการเตยมันอาเจี๊ยบสานามวยเตยหลุมโลกโยนตึกในเจี๊ยบสานามวยเจเต้ส่งกลมเอายุนสำซ้อมจับใบนังต่อไปเตี้ยอัดเมียนเจี๊ยบสานาเกตุเอาเนี่ยจวนฟรีเกตต่อยังบ้านเนี่ยนอนดอกเนาะเทียมจองกร่อยทำไมเมียนประวัติศาสตร์ไม่เมียนตึกใดมูลฉบับหลอกอัดอาเจตรองจากนั้นก็ขย่มกองปราบจะเลือหุ่นใจได้กรมกีเยี่ยมฝืนบาปขมายกรมกีเยี่ยมเกียรติสังกัดขมายปราบกรุ๊ปมัจจุบายปราบกองกำลังบังกราบเกียรติสังกัดบังสำรับย่อมทักกรมเรื่อเรื่อจุ่มเรื่อนั่งอ่อนซับให้ขย่มจากนี้ท้าปีป้อนดับใบนี้มายืนเปรียบเทียบจมูกปากตะกอการจะเป็นไหมย่อมทักเกียรติอัลตาระบาดหุ่นใจเกียรติอัลตาระบาดหุ่นใจจังตรองจากนั้นแล้วเลือหุ่นใจจบแดงปีดำไรโลกคนตายไปเรียนแรงโลกคนตายไปไปเจียกรอดได้ถึงแล้วต้องจำลองนักยงก็ต้องก่อนเลยเลื่อยจำลองไปตีมวยโลกคนตายครูไทยที่หายทำเนียนโต๊ะชั้นเนี้ยเมื่อเคยท่าเราเชียร์ปรอดทำไมเล่นกระจายเล่นกระจายก้าเงียบบ่อันบ่อันเฟื่องหล่อนะเราเชียร์ปรอดกู้แต่ก่อนตัวอันจรานะกู้แต่ก่อนตัวจรานะอย่างไม่บางไปเจียกรอดเหมือนก่อนตัวเจ้าหน้าบางคนปัดก่อเราหดดองกระลังยินเนี่ยหมดที่การไทยเสมอเนี่ยปนังให้จ้างบ้านกำลังเทียนจ้างบ้านหมื่นเลี้ยงจ้างบ้านปีเลี้ยงให้เงินใจแต่นี้อ่านอ่านขย่มมืออัดมือเข้าฉบับไอ้เดือดไอ้ดังเทียมจ่อให้เจ้าจ้างเธอรอทหารเราจำลองนะในที่หาปัจจัยปัจจัยหนึ่งการบอกใจกับทางสองหรือยิ้มในใจยี่ก็ได้ก็ได้เกี่ยชาวรถทางบ้านลูกไอ้เข้าฉบับเป็นใหญ่เจ้าเลยใจใหญ่เข้าฉบับเกี่ยการที่รถทางสองเป็นใหญ่จังเนี่ยนะในโจรมโลจมวยใหญ่เข้าฉบับนั่นไปไปจมวยเนี้ยนะเข้าฉบับจากอันนั้นกองทัพทหารเตรียมแสกแสกเลือกเข้าฉบับจากอันนั้นฉบับคือบำราพ่อหรือการเอาเชียร์บอลเนี่ยไอ้สภาเอาแต่เมียนเตรียมแสกแสกมวยต่อกระไรก็ไม่อันจังเนี่ยไปเชียร์บอลไปเมื่อเคยใหญ่ฉบับในซาร์เกียร์เราบอกคณะฝ่ายจีจุนเนื้อเป็นแต่ก่อนจังฟื้นไอ้เนี่ยนะอุติฮาระขมายตรายการรูปรูปเคลียร์บังการเอาเมียนทางอยู่รอนได้เกียร์ทักขมายเกียร์ตอกไรบรรยากาศขมายเกียร์เล่นเย็นปิดปากว่ามาเป็นเ
าโยปัญหาจากออกนั่งในจังประการนั้นโยมันเคยได้บ้างไหมข้างรับบ้านตะกรุดจีดโดยลูกตึงตึงเลยไรอับเนียนไอจีฝั่งห้องตะควนหัวหายในทำรองมันพัดบ้านชาวแรงเวงบ้านอับเนียนชักดำไปจะเสพปัญหาขมายื่นก่อนเคยได้แล้วยื่นบ้านชาวแรงเวงนะเพื่อที่ข้างรับบ้านจีจุนข้างรับบ้านตันสีแค่ต่อมไรประกอบบ้านชาวเอาเนียนตกจะต่อเคลียร์ให้ประกาศจีซาเทนเอาจีบรอดละตัวในกูกดมวยบนตกจะอ้อมตกจะขณะกรรมการเลยอ้อมแต่ยื่นประกาศอะไรวะเนี่ยมันตกจะโจมก็ประกาศจ้ะจากนั้นโจมก้มเคลื่อนระเบียบโดยไทยไทยคือหัวหายไปหัวหายสองครับเกลือเลยเราก็เสียจังขอจังเป็นมันเอาเยาวชนเอาเยอะไม่ได้ขนาดยังไงไปเชียร์บอลมวยแต่เมียนแหลกขนาดตรำไตรไตรเจริญตาพิษไตรโนยึดตัวทอร์บอลจิตสักยืนจังโลกสายครูไอ้ตัวกูเกิดกูจะทักครูไอ้เยเลนยังการเรียกจอมได้เมื่อคืนเราไปทอร์กีฬาให้ได้เอาตะปะกระเพิ่มอำเภอบ้าเพิ่มอำเภอเขาโอ้กินไปอันดอกหนาหนังไอ้กินเสร็จอันเป็นกลางเรียนรอใช้บุตรกายจอกเนี้ยหลังโจรหรือโซตาส่งที่ให้เหม็นโลกสายนี่อันมันบังสูเลยเหม็นมันสูเลยถ้าไปไอ้รู้จอมปุ๊บบุกเกิลได้ขี้นแต่ได้เอาตะปะต้องการตำแหน่งของคลายติดประธานลูกหรือรางปีจะจะเพียบมันในทางการอยู่บ่ายในประเทศกัมพูชาในประเทศไทยก็น่ะให้ไอ้บางที่ลุงอายุเราเป็นคนแทนมันพร้อมจะเซ็นเป็นตำแหน่งให้มันพร้อมมีการจัดการบัตรสลังวิ่งรายซาถ้าเบอร์ซึ่งที่มีการจัดการบัตรสลังวิ่งนุ่งหน้าปะที่ชุมกัมพูชาหนึ่งแสนชาวก็น่ะไปยื่นคลิปที่ตัวประเทศไทยรัฐบาลประเทศไทยได้ดึงน้อมบ่ายในทะเยอทะยานก็ตกเช็ดลมเลยที่ให้นักเรียนวัดชาวลังเวงเพราะนักเรียนเจียท่าหนึ่งจบชาวไทยจิตไม่เวงจะมีการลงสนามลงป้ายที่แบบไหนโลกคนไทยบ่อยคล้ายบ่ายยันจะสู้ด้วยกันดังได้ดังถ้าบ่อยโลกคนไทยจะเรียนเลยวัดชาวลังเวงคนไทยกับจังบ่ายจริงละบ่อยคนเรียนเลยกับวัดชาวลังเวงกับที่เนี้ยก็จะเคยทำจังคนใต้แต่ขยมจังแบบเยอะเลยเขาทำเรียนตัวเรียนกับมาให้นักศึกษาไทยได้เห็นขยมจังแต่ความสำคัญระเบียงคณะเป่าช้างบ่อยไทยเหลือหัวหายเป็ดหรือหัวหายเป็ดการหัวหายเป็ดเนี้ยขยมกับจังมาแบบเยอะถ้าคณะเป่าช้างกับตัวมาเนี้ยต้องเอาไปเชื่อหัวก็เอาไปเชิญพวกน้องตำนานนะแดนเพื่อเอาสิทธิ์ด้วยกลยุทธ์บางระบบกระดาษแบบกลยุทธ์มันโยกมาหน้าที่สตรีเปี่ยมันโยกมาหน้าที่มาหน้าที่สตรีนั่นก็เอากระตังปีเปี่ยสมัยระบบครูก็เอาอิมเมนการ์ชูกลายกลายโลดเอาไปยืนตรงนี้ให้ยืนยืนยืนการก็ตาอัตตาอย่ารักมาเช่นท่านยืนมาเช่นมันในทงมาได้ละเมื่อชักยมล้อให้คุณสมบอกโอเนี่ยนักเอาจุดกระทบจังสมรู้ลูกศรท้าจะต้องหรือท้าตะเพียบไทยเรียนเลยให้กับออยบอสนาวไปให้ลูกคนแฟนผมเรียนเลยเนี่ยตีมวยลูกคนแฟนกระทำบอสนาวหลังนี้ก็จังจะบักลุนครับจังหมอจะบักลุนก่อนจังหมอก็ให้อ่านหรือกดย้อนไล่นะขมิ้นฉบับนะออยบอสนาวหลังไม่ขมิ้นฉบับออยนั่นเองที่อ่านแล้วจะไล่บางก็จังเสื้อก็ไม่หายท้องท่าเถิดปืนยังเนี่ยในโยบายเถิดในรูปรูปที่ต้องใจไปหาขมิ้นท้ายที่อ่านตั้งจะรักระวังเนี่ยในโยบายขมิ้นต่อตั้งสายตั้งสาวบอกคนขมิ้นเยอะมันจะตามบ้านอ่านตั้งจะรักเนี่ยในโยบายให้การออกคนฟันเพื่อจะเพื่อจะเพื่อยังโยบายมือเทียบหรอฉันพร้อมจำนวนนี้ยมจ้องเอาเนี่ยในโยบายเราเคยการมาตรายในการจัดเจตีย์ให้ยมตรงปากกาศที่สาธารณะประบองโอนไปเทียบหรอน้องคิดว่าจะบอกยมไหมยมมันอาจเพื่อไอ้นามวยบ้านเนื้อเป็นแต่เพียบบองโอนไปเทียบหรอความสวยเชื่อจังยังทำไมบอบบอลจูนคือท่าครูยมวยอาจูนบอบบอลปิจิบรอดปิสาการทีมทีโรกิทอนิคณะปะตะกรุเชียดเมียนลูกกำทีลูกกำนะฮะแต่เชี่ยตาประกอบยมแบบว่าเชี่ยดักนวลยมสลับประการในเขาคลายปอนของเราหน่อยนะเชี่ยมเชี่ยยึดตะท้อยบ้านตรำตรายในเขาตะกลุ่มยืนก้มเอาไปมาเชี่ยทำไมจันดาวคนนั้นมาจันดาวกระปะตะกรุเชียดมาจวนถิ่นยมก้มเอาบอบบอลปะตะกอก้มเอาลูกกำนะซีกองปราบเพลินบางใบอังคารชี้จับอัตุเป็นต่อในเกี่ยเรื่องจองกรอยรบกวนประเทศบรอดมาในเกี่ยเรื่องการเตี้ยนเตี้ยจองกรอยรบกวนประเทศบรอดมาเรื่องโลกคนแตกเมียนการนะบอกอ้อประเทศบรอดมาถ้าใครผมเปิลใครผมใบใครใบคนใดมีใจมาโดนไอ้เมียนเปรียบหักกัดช่วยเตี้ยมาเราเองอาการผมใบมีใจมาโดนไอ้เมียนเปรียบหักกัดเตี้ยมาไว้เฉียนการมองนะเกี่ยวกับคนแตกแบ่งเดียร์นะสตรองเมนิจาโบเดียเนี่ยเชื่อบรอกคลังเลยอันนี้บรอกคลังในกัมพูชายังหาคลังเองเนี่ยคนไทยแต่ขยมเมื่อคลังเนี่ยมือคนไทยในตามขยมเมื่อดวงจะขยมไปเนี่ยกำซ่าบําพอดกำซ่าบําพอดได้เชื่อมเคยจะประกาศมาชาวนั้นมาชาวปีก่อนแบบไหนนะพร้อมจะเลือกประกาศหลักพอส่องใส่เช็คดักตัวก่อนจะหายใจหายเนี่ยอ้อมไปจักรการเขาก็ใช้เชื่อมบ้านถ้าบอกการจราจรมือแค่ที่ไม่ไปคือโลกคนไทยเนี่ยประกาศอัพเมียนชนะปะตะกรุดเชียร์ดาวประกาศโดยทราบก่อนเธอก่อนสักกระต่ายเด็กยกกระจังจังลูกในข้างเราใช้ไอ้แต่ล็อกมาถึงเชียงเว่ยตีมวยการจัดเก่งที่พื้นลูกคนไทยคือไรตัวปีจ้าราในครูไอ้เกิดทากูจะเสียคนไทยการจัดเก่งตัวระบาดลูกคนไทยเวทีโต้เวทีโต้ให้กับมันตีปีคือเมียนบอร์ดเด็กคือยุ่นรวมลูกคนไทยไตรบาทเดียดจำเชี่ยเซนาโยในยุ่นที่จับเอาได้ประเทศขมายเยอะตั้งที่จะประมูลมาเมียนยูรำไรใบแปลงสวรรค์จันทีคนไทยแปลงสวรรค์จันทีคนไทยลูกปานสวัสดิ์จบก็ประชาชนแห่ทอดบุญจำนวนมันเพื่อตามยุนโดยเจ้าจ้องเอากระเพยจ้องเอายุนโจมมือในครองตรอกตามนโยบายตาม
คือท่าพลรับหรือคือท่านี่เกี่ยวกับประชังอาณาจักรกลุ่มชวนโจมาปฏิกรรมเชื่อแต่คนชอบใช่หนึ่งการเปียกท่อไปใช้มือจำนวนให้กลับไงนั้นลูกปลายฉลามในเครื่องกระดาษสกุลเชียร์จังไปให้เชียร์กระดาษสกุลเชียร์เมียนบาติกาวฉลามใบซ่าเมียนแหน่งโจบายมุ้ยในสกอตบันทับยุนจังก็เลยลูกปลายฉลามหนึ่งต่ออาศัยโยกโยกมาสู้ได้แค่ลูกปลายก่อนมีคนฆ่ากลุ่มตกมาโตกว่าจะหายคลายฉลามเอาบานก่อนมีไอเรื่องการจับใจนี่หรือว่าลูกนายโยรัมใจคนแฟนได้เชื่อมันอย่างเรียมเชียงที่มวยลูกคนแฟนคนไทยตัวถ้าผิดนัดเตลือหลับเพียบนามวยได้เกณฑ์ปีการนะฮะครูนกูจับใจหรือกูจับใจอย่างนั้นครูนไทยตัวที่ปีก็เคยนะเจ้าเติมในจังหวัดนี้เราบอกครูนเรื่องยุนนี่ย้ำว่าต้องจำนวนยุนเนี่ยได้บองโอนไปเชื่อกรรมมาเกี่ยบอีกแท้คือกระดาษฝังครูเชี่ยจมวยกระดาษฝังชีจนกันเกี่ยนั้นยื่นตะโรจำนวนนามวยดอกไทรตามใบยุนปีโลคนแฟนจนมาเป็นนั่งลงคนไทยก็จ้องจ้องใจได้แต่จะไว้นี่เราบอกก่อนมันเอาจ้องอากาศมันเอาจ้องนั่นไงกูยืนรีบจ้องไปจ้องอย่างไรดามใบพอลปะยอนขมายดามใบเย็ดขมายดามใบตึกในขมายเนี่ยนโยบายขมายเรารบพอลปะยอนนามวยดามใบขมายอ่อยบ้านเลือกเข้าทำเดียวหนึ่งถ้าจ้องไอ้คนไทยจ้องยืนเตยเป็นนักลาบเทียบกล้องจมูกหนึ่งจำนวนตีมวยโลกคนไทยคือไอ้ต่อจำนวนที่ปีเรื่องยุ่นเหมือนเอาจ้องเรื่องโลกคนไทยต่อเหมือนจ้องเรื่องยุ่นเหมือนเอาจ้องเนี่ยก่อนตอนในสำคัญนะอักเลือกตอนในสำคัญเลยมันเมียนที่ให้พ่อสำรับเอาลูกคนไทยในครั้งหนึ่งเนี่ยเรื่องอำนาจยังบาปเลยจานุในเมียนสักจิติมิตรัยเอ็ดปิพิษาจมวิ่งตะคลายกรมเรียนสติบัตรใดที่ไม่รบลงในเดือดร้อนมันไตรไอกระปะลูกคนไทยและลูกในนิ้งตะตะบันตามลำดับในเปรี้ยสักท้ายปนแหลคนแฟนจนปลายกากบฏจีดแต่ประยุทธ์ตัวถี่บ่มใบบ่มบะเธอเอาไอเก่านั่งสำรับสตรีกู้จิตยุทธวิธีกุมินีได้วิปราชปิชนามวยปอนประมวลรอยจัดกับประมใบหมดดอกกับไงนี้สำหรับบ่มพลายสตรีหนึ่งเนะประช่างโดยมันเรือมุกมอตีฮอรัดประหาไงที่พรำประมวยกากราชนามวยปอนประมวลรอยการสับประมปีการสำหรับเนี่ยประชังในชนะมวยปอนประมวลรอยการสับประมใบละนั่งละฮุนเซนกำปองอนุวัตยุทธวิธีนี้หมกเลือกรรมกอและทุบปัตกรรมสับไงเตียบกำลังในประชีชีขมายคือดึงฮุนเซนปีอมนายหนังดึงยวนปีประเทศกัมพูชีแต่ประหยัดมหาปัตกรรมอาจบังคับบ้านตรมแต่กนกันดาวประไม้พรุ่แต่ยังจังเอาใบก้อนสตรีปจิจิตขมายผมอาจเชื่อถูกจัดเลือกคณะปะสังครุจิตอย่างสรงบันเต้ให้ดำใบชี้เวียงครุธนาอันโยบายในโยบ่าวชี้เวียงกาดาตามเกตโดยสัตว์หมุนเมจูเพิ่มหรือดาในขนมรุงพนมงงงึดโดยจิตบัดพนัยกรมประสาทจิตอันตรากาจิตกระจำไว้กรมประสาทจิตอันตรากาบานการหายในที่ไงที่มวยไทยมักระชนำปีป้อนดอกบุญนึกตีกรงปารีกรมการจูงเชยในปฏิวัติการชุกสมาคมเต็มนิมิตนึกแนสนาฮาจิตนี่นี่ดามไปดักน้อมการรมดอกจีดขมายปียุนรมลุ่มระบบราชการฮุนเซนนึกอนุวัตลัทธิประยุทธปฏายในกัมพูชีขมายเตลแต่งเงือบล้างเรือปมระไอ้คลังกล่าโดยคลุนไอ้ตามกรุบมาเชียวใบโดยโปรตีนเนียได้กิบานเทอร์มหายโดยจุกใจสรบตามกิจพร้อมเปรียงปารีไงที่มาภายใบตลาดมวยปอนปรมปุรุษกายสมวยพฤติการนโยบายหนึ่งสังคมขมายกุมพุ่มดาวลื่นเสลวอัญญาโทมันจับโลกวอนเปิดนำปาตะกอมาภายใบเนี่ยนักปุ่นธนีกี้เมียนกาปาตึงกิจงวนเงาเราเวียงปุ่นลิ้นนำกรรมกรในตามพลอยชิดเลยบุญสอเข่งบานอมเปียวเนียวอัญเมียนกาจอจ้าเราเวียงปะจังปีเสียบังประกาศทางกองทัพกองตรวจจิตศาสนาพระมหากษัตริย์กาพิรตธรรมนุนรัฐพัลบอชนอตนุ่งนิยุรัฐมนตรีเจ้าฮุนแสนมาตรคอมอตปะสังกุจิตชกชอจ้าหรือสหการเจมวยรถอำนาจดำใบไอฮุนแสนเจ้ากบฏจิตอายองยูนรลมโรลีโปรสับไงปฏิฆมายเมียนรัฐทับิบาเจ้าสพีเจ้านังนายกรัฐมนตรีเจ้าบ้าปฏิจิตรขมายครองตรกนังข้าวตรกมีสกัดกล้าหันฟุบปะเดือดกะชุกนุปฏิจิตรขมายนังชนะขมายมันตรตุกอ้อยกรมเจ้าฮุนแสนชนกบฏจิตบรรทออดนอมปฏิหนังตุกอายุนทเวอนาณิกรมนิยมหรือสกขมายโดยได้ผู้เวบานทเวเชียงสามสุปรามชนะมหานิเตสมสามสกัดอธิบายระบาลุกอุจจารโดยต่อตนิ
chúng riệp xua bóng phôn chôn rùm chiết đại sạp vật chúc bạc đề vật ca chúc tàng khổng sọc tàng khai sọc khói phí bằng kraap nhàng trep say từ lưu căm mà có cắt đề đài tiêm tiê bia vật côl mà rơi học sắp đà la mùi khái đòi pra tế hiên bồ lì nâng krom chôn nhiên à phía chôn còn xanh cỏ hôm nâng đám đánh mốc đài thưa ôi miệng rộng buộc bà hai là sai sắp mẹ nâng sạp bà hai chiêng đọc nét hai chạp bà ta có chiêng mà phách bay nét đặc quân tà nê kia đài nâng nông nụ miên lục vôn tư phong đài bác bà chiê chôn bàn bà rộng vơ bì thí rùm lực khuôn tì xàm sạp rắm nâng thang ai bàm phân mẹ gà ra mùi quân bàm bùa rồi chất sạp bàm bùn nâng tì liên cọc bạch đài bà chiê chết khám ai เลดยกตึกใดประเทศกัมพูชากันดาวโลกรูเปิร์ตโกลวิลและน้องเปียอดัมสโนกาชวนขบวนตะตัวบรรทุกสถิตมนุษย์ในองค์การสหประชาชาติบ้านจุมรุ่นออยเมียนกาเซฟอังเกตเชียจุมเริงเลือกการในเวียงของกราบสำลับปีกองซันแต่ศพประดับอาวุธนังซีวิลในตามพลเวงเสรงนังมกซวนอุตสาหกรรมกานาดยาโลกเอ็ดรอย สมาชิกสภาในคณะประชาธิปไตยระดับเชียร์ประเทศคณะกรรมการกาบอร์ติขนงสภาสหรัฐอเมริกดำเรื่อออยฮอนเซนจนประกาศบัตรได้ประหลัดเชียมจ่อเจงเปียมนายปลุกเป็นนี้คือฮอนเซนบานนอมขมายมกดอลมอดรัวมรณะหายปูคือฮอนเซนเตร์จ่อเจงปีอำนาจกลมเริงรู้ปลุกกวาดหนึ่งอาจเมียนจะสนับโดยสตัมฮุเซนนั่งกาดาฟีแต่รัฐมนตรี กระทรวงการเปียประเทศเตียบังบานประกาศถากองทัพหนึ่งการเปียเชียร์ศาสนาแปรมหากษัตริย์รัฐธรรมนูญรัฐพอลในการบัญชนาวหนึ่งในยุรัฐมนตรีคนใส่ยังสมสู่คลาคลาโดยต่อเตยให้ไว้บานเชียร์กองทัพเตียบังการเปียรัฐพอลพลอนสันลักษณ์ชนาวพลอนชันแต่ประจิตเจียดในโครงการบัญชนาวบางกรุบรัฐธรรมนูญให้ไว้บานเชียร์รัฐสับไงมันกรุบฉบับสถิตไรเพียบแต่เมียนใจในโครงการ ธรรมนุญหนึ่งฉบับใดปีอันเต่าประเวหนึ่งในกรมจนยวนตาเดบวงหนึ่งนุ่งงานเชียร์ซ่องบำราโฮจิมิงหรือบำราประสามาสัมปต์ตากองตอบกาเปียศาสนานามวยตาหัดเอาไว้บานจะเตรียมอันกาเปียในยุครัฐมนตรีเจ้าฮอนเซนรู้ดำใบคลุนชมูเตียบันอาจในเกียร์พบปัญญายุรัฐมนตรีเจ้ากาเปียประเทศขมายดำใบบำราอนาลิกรมยวนเทวเจรนบยวนหรือตาเกียร์ขมายเมียนสไร เพียบไอกระดิ่งไทยหรือนั่งเมียนโตระนาเพียบตึกใดหรือเต้หรือในใต้จิตเพียบกันแจยวนดอลลาร์ตัดเดียบัญญัติมาไตรกาเพียบจิตขมายบานเอาไว้คละเชียงสามสับบุญชนะบกเฮานี่เยื่อปีนัดเพียบปัด ปีระบบขมายสับไงระบบขมายเจระบบแต่งแจยวนระบบสับไงอดกรบรัฐธรรมนูญยึดเจนในยมตีปีนิเต้เก็บตกสลัดเจอาชกายมวยดมได้เกบานอภิสัยดำใบเอาขมายนาได้เจือสลัดนอมเคลียร์มกอดเตียนทุกทวายเจหรือใบบังไอ้ลดเนตตาในกรมดามปูได้แก่หายทัศน์ได้จริงมุ่งคือเจือสลัดสมรู้หันจังให้บานเจฮอนแสนสำรับสลัดเอาสิ่งใหญ่กัดกรมเปลี่ยนบังเป็นเหมือนแทนชนะปี ปรามดำไปพดอลเพียบสลับฉบับดอลกาประกอบกอตรอยุดสลัดขมายอัดโคขบาลเตฮอนแซนบังคอมออยไซฮามันนีสิงเยสติสัญญาปีปอนปรามให้สำลักกรมเรียมทานนึ่งรมเลียดเจนในยมตีปีบาสลัดมันสิงเยปลวกเกบานบำรายยวนบานสำรักแบบนี้ให้เตปเมียนกาเทเวปิธีรมลกุดยวนทงายปรำเปิลแมกรามือความปรำบุรจัดสำปรำบุญระหดเมาเตปวงนนงายเชี่ยซองบำรามโนกุม จีกรมนิโฮจิมินได้จีศาสนากรมนิเชียนเปียนขมายปุ่มแม่นนอมเคลียบบำราศาสนาประสัมมาสัมปุตตุเตทำไมในเทียนสลากรองพรมเป็นปลาสกิดถิวงเจงบำรามกับออยเมียนกาจุบจุมเคลียเลยปีดับเนี่ยแต่ทั้งไงปรำเปิลเนกราปีปอนรบุญนี่ปะประจีจนเกียงโกมนุอจุบจุมเคลียประหารเจ็ดเมื่อเนี่ยนำไปออบอเตี้ยสะเพียบรีเพียบกันแจเกในทุกชนามตี สามสปรัมในการเปลี่ยนเปลี่ยนระบบยวนโดยระบบสัตว์ไงจีระบบกันเจ้ากรมนิยวนหันน้อยอันจังให้บางเจ็บปะประเจจุนบางพลอนสันลักษณะหนึ่งชันแต่ประเจจิตขมายในทั้งไงมาภัยกลับใบกะกะลาปีปอนดับใบบังการสเพียเจ้ารัฐาปีบาลเจ้าข้างแต่บ้านบรรทุกคือแต่งตั้งในยุรัฐมนตรีเจ้าอบปะในยุรัฐมนตรีเจ้าโดยเตียบันรัฐมนตรีเจ้าเนียนเนียรัฐลิขาธิกาเจ้าเนียนเนียอนุรัฐลิขา
าเจ้าเนียนี้ประเทศอาเกะในยุคเจ้าอนุประเทศอาเกะในยุคเจ้าหลักดุจแน่ระบบแต่งมู้คือเจริญระบบเจ้าน้ำใบดอสไลปัญหาขมายอ่อยเจริญสละละขมายเตยสัวให้สัวเตี้ยนั่งวิเพี้ยเจียจุ่มร้อยทาเอาไว้คลาเจียซาหรือคิดในปัญหาขมายยังเคยยุนโนปนิยกรรมหรือประเทศขมายตัวยุนเกี่ยนวัดมโนกรมเจียกรมมณีอันตรเจียในสระขมายได้บังซอลตกดอยโฮจิมินยังเคยเมียนอำเภอประกาในปะประเจียจุนหงแสนบำรายุนนุปนิยกรรมโฮจิมินนี้ได้มันกรบตามกับพร้อมเปลี่ยนปารีทั้งไงมาภายใบตุลาเหมยปอนประบุรกายสมุยสำหรับกาเปียประเทศขมายนึงประเจียจิตขมายเต้เมียนกองวารทิประเจียตะปไตยหนึ่งสถิตไรเพียบนุครองศกขมายตัวอ่านหน้าในกรมยุนหนึ่งอำเภอประกาในไอสำนัวเปลี่ยนเลี้ยมท้ายขมายไออันวันลัทธิประเจียตะปไตยนุครองระบบประกาขนมปะเรบบอกอ่านหน้าในกรมยุนแบบนี้บานหรือเต้ดูชนะสำนาบัชนาวลังเวกในชนามปีปอนดับรำดาวคอมเฟรลดาวมัชมันดลสถิตมนุดาวมัชมันดลอบรมฉบับสหกรมดาวพระดอลอนุสาธาตะกายปลายโกโจบอละคือเจียมจูบายใบจอกคือเจียมจูบายอัดประยาวตามเปิดเอาไว้ไว้ได้สำคัญเวียสไลหรือชันเจะเนรียบจอมคือเมียนในทาบาเรศาตุกรมบอกเป็นเจียยุนดอดได้หนึ่งบรรโตได้ตามก้อนบัดอาณาในกรมยวนคือจนกบฏเกียรติพลแสนปะประเชียชนนี้ตัวคือเกผมอาจลอสลายปัญหาขมายตามสำนาคอมเฟรลบานเจียชมไรเต้ปัญหาขมายสับทั้งไงคือปัญหาประเทศเชียดได้ตรึงระบบสับทั้งไงชวนชลีสถิสไรเพียบประเชียเจียขมายตรึงเรือบอมระเจงปีระบบนาฬิกาอ่อยปานสั้นปะสังกุลเจียผมแมนเจียดำนางประเชียเจียเชียนเนจการลุเต้ให้มันตรึงตั้งขลวนเจียดำนางนอมขมายดังนกโกได้โจทรงซีสันตุปะประเจียจนนุเต้บัปะสังกรุเจียคลายเจเนโจรวมครองสภีเจ้าปะสังกรุเจียหนึ่งออกการความเตาปีประเจียเจียขมายพราะการความเตาเวียดโดจีตึกในเลือดสักชุบบาเมฆจอคลังบันเต็ตึกหนึ่งโรมีทะเลเจงปีสักชุบตึกนี้คือจะชันแต่ระบบประเจียเจียได้สักไงมันตกระบบท้าเจระบบสอบฉบับเต้คือเจระบบเจ้าพลอนชันแต่ประเจียเจียขมายขบักเกียรติขมายส้มเนวิเพียจังอ้อกรมนอมคเนวิเพียตายหมวยจรงสำรอบสำรูลเอาไอปะจังปีเถื่อการจะหมวยคเนียตัวเชียงมาภัยปีชนำหมกหายได้เกมันวิเพียตามชันแจประเจี๊ยบขมายจำไรมีแต่หมวยกดคือขมายเตยพนุลจนรายการหอนแสนตะประเจี๊ยบจนสั้นตามปะดาวดเจี๊ยบอัดขาดตัวเจี๊ยบปัญหาขมายเจริญเจริญนะได้เตยกาออกสดครั้งอังตีหยุดเตยขมายอายเจี๊ยบสัสบายดาวขมายเจียมมนุษย์เจียมเย็นเตรียมปลาอะหังสาบะอาเถื่อบานชื่อมวยองกาสาหะประเจียมหนึ่งอันตรเจียมสอบตามฉบับอันตรเจียมหนึ่งฉบับมนุษย์เจียมปฏิวัติการชูประมูลหนึ่งปุ่นยลขมายอ้อยบังการกรมประชาเจียมอันตรกาลรุ่ยหายเยื่อสังคมท่าสถาบันนี้หนึ่งอายสำไรกูดังปฏิวัติการชูบานเติมประเจียมจิตขมายอ้อยนอนคณิตวิการบอชนาวเชี่ยขังกร้อยสำรับอนุวัติลัทธิเจตปไตยรวบบารงจำเอาระบบประกาศเรียบจำการบัชนาวในชนามปีปวนอัปรามรีปีปวนอัปรมใบนุคือประเจี๊ยดขมายหนึ่งบรรทออบำรายุนโนปนิยกรรมตมโนเตโบรยเชียนิก้มจนยุนหนึ่งน้อมขึ้นหมกปองบังการเชียดังเกินเลยเตรียงเงียดขมายเชียบรรทออเตียดครอบอำเภอประกาศในกองตัวเตียบันบนลิสนโกบาลจนเงียนาเพียนโกโจบอายองตุลากาอายองกรมประสารัฐธรรมลุนอายองสลักอายองนิก้มจนยุนระบบกระทรวงมหาดไทยหลักระบบขมายรั่วในกราบระบบรายการหงแสนปะประเจี๊ยจนขมายหนึ่งในแต่รั่วกราบมานาในกรมยุนดอกได้การบอชนาดอยเหมือนโดระบบแบบนี้คือเพื่อเอาขมายบรรโตรั่วในกราบระบบหานาในกรมยุนดอกได้คือกราบการตรวจตราในกระทรวงมหาดไทยสอเคได้อานิยัดเอาในกรมจนยุนเป็นสถิบอชนาดอกได้ตามรูปเพียบทำไมปฏิกรรมเนี้ยได้ข้อพิโกหลายแต่นี้คืออัตประยาวคาดเปลี่ยนรู้จีปฏิกรรมส้มอ่องวอกอระบบเจ้าเมียนแต่การเทวตะได้วัดพระโดระบบเตได้เจี๊ยตรงเวอร์เบาสำอาตีทะเลริตรดายมดหนึ่งกอสางเตะหรือกริธานเนียนี้ออกบานเริงมอมสะอาดเจี๊ยสถาปน์โดยเฉพาะปัญหาใดจวบแกงกิการมาปีคนแสนปะประเจี๊ยจนสำรัฐาเกตรายแต่กันอำนาจและซาระบบเจ้า
นี้รอโฮดดอชนำปีปอนดับลำใบให้ดูชนะให้บันทิกเกอพลอนชันแจเรียหนึ่งพลอนสันลักษณ์นับหนึ่งทั้งไงมาภัยลำใบกะกระลาปีปอนลำใบหมอกนี่รู้เกี่ยมีนประเทศยุ่นในปีกราวและอาณาในกรมหรือทำไมหนึ่งมีนประเทศจันแดงก็ตัดปีกไก่ประไว้เลือบโบราณทำไมเลือบปลักรรมประเจี๊ยดทำไมช่วยปุ่งเรื่องระบบรายการในพองได้ฮอนแซนปะประเจี๊ยดจนยกสถาบันมหาศาสตร์ทวีอาญงได้เนื้อกรมสลัดอาญงนี้มีนกนักปะสังกรุษจิตได้กบปงบ่มพรมาเตะประชิดจิตเอาดอสไลไว้ในโครงระบบนี้ดอกได้ลำนอสไลตามลำนอสไลในปะสังกรุษจิตคือไว้ไว้นั้นดอกได้ขลุ่นชนะปะประชิดจนหายใบเจตเอาวอปะประชิดจนวิ่งสับทั้งไอ้ลบล้อลบล้อปรองโจลปรองเจงปรองเถื่อกาจะมวยสะเพียเจ้ารับท้าปิบาลเจ้าขบชันจะประชิดจิตคือเนตนโยบายเทียนเนตนโยบายหนึ่งเนตนโยขบปะนโยบายเตยประกุลอมนายเนียนเนียเอาเรียวิ่งมันเตยลวดพลันเทวเจียสะเพียเจ้ารับทัพบาลเจ้าบังการนิยุรับบทเรียเจ้าโดยชนะเต้เรียบานบาบาวรวยหายเจ็ดมือเลียนเนี่ยสมัยฮอนแซนจ่อแจงเปี่ยมนายแต่บุญปรามชายกลายมังฮอนแซนปรากองปลชัดอยู่เลยผมบุญโดยดับมุ้ยปรากรมองกระแกดเลยจัดซับสำหรับกรรมกอได้กรอนแต่เตรียมเตี๊ยบเบียวดนำใบรูปขมายเตยปลอกกลเวชนาเอาองกาสหประชีจิตรวมเฉียบมูลขมายเนสนาหาจิตได้เจียดดำนางประชีจิตขมายเอาทเวกาเจียบันล่อสอนเนื้อขนมกรมประชาจิตอันตรกาประชีจิตขมายเตยได้ยานาในกรมยวนสั้นรมลมรบบดักกาฮอนแซนตะประชวนจนสั้นเติบอาจเรียบจำบอชนาทลังวิ้งนำใบรือดำนางเรียหรือกรมประชาคมสกรงและไทยเตยซาเรปินัดทเวบัญชีบอชนาทลังวิ้งดอกชมวยวนเช่นปีบัญชีบอชนาทดักอ่อยขมายในบอร์เตเมนสติบอชนาทหลักคือบอชนาทหรือสเพียทอมมันนุ่งสันมันเตยกายปลายทอมมันนุ่งจะลังวิ้งรอบรอยดองบอกหายหนุ่มเต้อัดระยะคือเจ้ากาเวจ๊อกปมแม่นเจ้าดำนอสายเต้เตยบอกประเชี่ยมเต้เรื่องรถทอมมนุนดำนางสเพียทอมนุนหนึ่งคล้ายเจียสเพียดำนางเรียรู้จะเรื่องสถาบันเนียเมียนรถปิบาลกรมประชาทอมมนุนไอเกเรียบำราประชิดจิตลบสันทิสัญญาเนียเนียตามระยะสเพียรู้เจียสันทิสัญญาทเวเพียกีอัจติทอขบจีดเอาชอบตามกันกรมเปลี่ยนประภัยใบตุลามาปอมบรมบุรีใจสมุยได้บำราประชิดจิตขมายดำใบไอเกเรียจิตขมายบาเมียนวิเวียรเวียงขมายยวนเสียมทำไมเตยสไลด์รถดำนอสไลด์ตามอันตรายเมียนตุลากายุทธทออันตรายไอซีเชื้อจะดำตามการประดังเตยองกาสหประชีเชื้อคือตามระยะกรมรักษาสันติสกัดกัดตัวอกรัตจนปล่อยช่างมนุษย์เชื้ออกรัตจนสังเครียมคือวิจิการนี้สรุปมาเยื่อตะกุลกระในจังนี้หรือกับดังเตยไอซีซีหรือตุลากาประมาณอันตรายเชื้อรู้เกี่ยมเมียนทนเทียนมนุษย์เฮรันยวัตโธไอเกเรียกรมการกรกรอันตรายเรื่องดอสไลปัญหาได้สัมปทานกายสัพพรมบุญชนะได้หัวสมัยคือทวีจิตตุปนิยกรรมได้สัมปทานหมกเวทปลัวเกี่ยสัมปทานบำราบกลปะปัวนังวินยุกบอร์เตจันยวนโกเรนังจนจิตอาซีคลาบรรดาลายประเทศจิตจนบอกนังติกรงไกรกรอคือเตรียมจำก่อสร้างแผนกาใจได้ทลีอ้อยประเทศกสิโกหลังวิ่งตามระยะกรมประชาชนปัวสำหรับได้ทลีนังได้สัมปทานก่อสร้างเศรษฐกิจสังคมกันยศติทอบรรดาบรรดาคือการแปรสถาบันประชังปกระลุยดาวดอกพลัดพโดมนุษย์ปกระลุยเฉียเมดดนอมองกระเพียการแปรตุลากาดอยพโดมนุษย์ลงสลาดับบงสลาอุตโตสลาวินิชัยตุลากากบูลพโดพลัดกองตบบำราปะประชีชนอัคลายจิกองตบบำราชีตพโดพลัดปลิพโดพลัดดำรวดโยเทียอ้อยบำราชีตเอากาสะประชีจิตสำคัญนะนำไปช่วยดอสลายปัญหาขมายเอาชับรอฮะเมียนประสัตเพียบได้ยงตามกันกรมเปลี่ยนปารีเจียกูลคือทางไงมาภัยใบตุลามาปอนประมวลรอยกายสมุยตัวองกาสหะประเจียเจียนี้อาจก็โปรเตจังมาภัยเอารวมประชุมจุบจุมเครียดดอสลายปัญหาขมายเชี่ยบันตวนไม่ใช่ประเจียเจียขมายตรบะเบาดำบงเจียตรงเตรียทมรอบเลียนเนี่ยดำใบสมอันตรากรมปีองกาสหะประเจ
ក្រុមចៅក្នុងសភានិងស្ដេចគេនាំគ្នាបោះឆ្នោតសម្រេចថាវិការរដ្ឋឆ្នាំ2000 ដល់ 14 ដើម្បីឲ្យពួកគេអាចចាយវាយប្រព្រឹត្តអំពើប្រឡាការរបស់ចៅលើប្រជាជាតិខ្មែរសព្វថ្ងៃរបបចៅគេការពារអ្នកការព្រៃឈើខុសច្បាប់មានក្រុមហ៊ុន 3P ក្រុមហ៊ុនយួន COCK ការពារនិគមជនយួនរាប់លានមិនស្រុកខ្មែរ
ដែនដីទឹកសមុទ្រហើយបរទេសយួនកាត់ព្រំប្រទល់កោះឲ្យយួនមានកោះស្រល់ជាដើមគេបង្ក្រាបប្រជាជាតិខ្មែរយ៉ាងព្រៃផ្សៃក្រោយពីមានមហាបាតកម្មចិត្តមួយលានអ្នកមកទោះជាកម្មករកាត់ដេរនាំហេដ្ឋារចនាសម្ព័ន្ធអន្តរជាតិទេហ៊ុនសែនបានប្រើបាតដៃទី3ប្រឡាក់ឈាមតាមការប្រកាសប្រាប់ប្រជាជាតិខ្មែរជាមុនគឺបាតដៃគេតកម្មបំរើយួនសម្លាប់ខ្មែរ คือบัดใดบัมราอำเภอปลายกาหนึ่งปะประชิดชนคือบัดใดในทหารชัดโยงเลยผมบุญโดยดับมวยกรมกาปีคนแสนเลยจัดซับหนึ่งกรมยินอาเพียนคือบัดใดในกรมอกรัฐชนจวบปนตะเนียเตียนเนียนหลักคนแสนผมเป็นจินตนาการประชิดเทปไตยสมัยตุ่มเนื้อเต้คือจิตจนปลายกากรมนิจจากรมเรลแต่เมืองไงวัปปะทอเสรีเพียตุ่มเนื้อเต้อนาคตขมายเตลเรือรัฐธรรมนุนทำไมตามการบอกประชิดมาเต้ดับใบ ដោះស្រាយបញ្ហាទាំងមូលរបស់ខ្មែរព្រោះរដ្ឋធម្មនុញ្ញសព្ទថ្ងៃត្រូវរបបហ៊ុនសែនបកប្រជាជនជួនឆ្លីយកទុកសំឡាប់បំរើយន្តនុពលនីយកម្មរួចមកហើយនេះជាដំណាក់ការចំបាច់សម្រាប់រំដោះជាតិត្រូវធ្វើតាមឆន្ទៈប្រជាជាតិក្នុងការបោះឆ្នោតសភាធម្មនុញ្ញជាការអនុវត្តលទ្ធិប្រជាធិបតេយ្យរួចកម្លាយសភាធម្មនុញ្ញនេះឲ្យទៅជាសភាតំណាងរាស្ត្ររួចបោះប្រជាមតិឬធម្មនុញ្ញឬសភាឬរដ្ឋាភិបាលនិងស្ថាប័នមានន ការបោះប្រជាមតិលើឯករាជ្យប្រទេសខ្មែរសំខាន់ណាស់គឺធ្វើតាមកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ28តុល្លា1993គឺជាឆន្ទៈរបស់ប្រជាជាតិខ្មែរដោយយកអន្តរជាតិជាសាក្សីយកអន្តរជាតិជាអ្នកជួយគ្រប់គ្រងយកអង្គការសហប្រជាជាតិនេះឯងបូករួមជាមួយប្រទេសនានាក្នុងអឺរ៉ុបក្នុងអាស៊ានក្នុងអាស៊ីខាងត្បូងអាស៊ីបូព៌ាមានជប៉ុនចិនឡាមុនបោះឆ្នោតត្រូវកែប្រែច្បាប់បោះឆ្នោតឬធ្វើច្បាប់បោះឆ្នោតឡើងវិញ ឲ្យបានយុត្តិធម៌គឺធ្វើឲ្យច្បាស់បំផុតមិនរញ៉េរញ៉ៃស្របតាមគោលការណ៍គោរពឆន្ទៈប្រជាជាតិគោរពលទ្ធិប្រជាធិបតេយ្យឧទាហរណ៍មានការបោះឆ្នោតពីរដងគ្រប់សម័យបោះឆ្នោតនីមួយៗដូចនៅប្រទេសបារាំងឬសហរដ្ឋអាមេរិកធ្វើច្បាប់បង្កើតគណៈបកឲ្យមានភាពងាយស្រួលដើម្បីបំរើលទ្ធិប្រជាធិបតេយ្យហើយត្រូវកែប្រែច្បាប់ស្តីពីគណៈបកនេះផងកុំអនុញ្ញាតឲ្យគណៈបកអុក្រិតប្រឆាំងមនុស្សជាតិដែលបំរើរបបក
ើក្រុមម៉ាហ្វ្យាមានសិទ្ធិប្រកួតប្រជែងគណៈបកអាចទទួលហិរញ្ញវត្ថុនិងជំនួយពីរដ្ឋដើម្បីយុត្តិធម៌ទូលំទូលាយក្នុងលទ្ធិប្រជាធិបតេយ្យជាពិសេសត្រូវកែប្រែកោជបដូរមនុស្សដូរប្រព័ន្ធបោះឆ្នោតជាការងាយស្រួលណាស់បើខ្មែរស្រឡាញ់ជាតិខ្មែរគោរពឆន្ទៈប្រជាជាតិខ្មែរបុគ្គលជាពលរដ្ឋម្នាក់ៗមានសិទ្ធិបោះឆ្នោតមួយសំឡេងកោជបជាស្ថាប័នជួយការពារសិទ្ធិពលរដ្ឋឲ្យអាចបោះឆ្នោតបាននិងប្រើសិទ្ធិអនុវត្តលទ្ធិប្រជាធិបតេយ្យរួចទៅរើសស្ថាប័នថ្មីថ្មីឯករាជ្យឲ្យស្របតាមគំនិតរដ្ឋធម្មនុញ្ញថ្មីពលគឺរំលំស្ថាប័នចាស់ជាប្រភពអយុត្តិធម៌ប្រភពអំពើពុករលួយប្រភពនៃការរំលោភសិទ្ធិមនុស្សត្រូវបដូរមនុស្សក្នុងតុលាការបដូររចនាសម្ព័ន្ធតុលាការត្រូវបង្កើតគណៈកម្មាធិការសម្របសម្រួលជាទូទៅត្រូវមានអង្គភាពកំពូលនានាដើម្បីត្រួតពិនិត្យគ្រប់លំដាប់ថ្នាក់ដើម្បីកុំឲ្យមានអំពើផ្លាច់ការរីអយុត្តិធម៌ក្នុងសង្គមអង្គការសហប្រជាជាតិសំខាន់ណាស់ខ្មែរត្រូវធ្វើអ្វីៗឲ្យថាត់នៅក្រោមអង្គការអន្តរជាតិនេះដើម្បីសន្តិសុខពិភពលោកផងដើម្បីសន្តិសុខប្រជាជាតិខ្មែរផងជាពិសេសដើម្បីដេញជនផ្ដាច់ការនានាក្នុងប្រទេសកម្ពុជាខ្មែរពុំអាចរស់ម្នាក់ឯងបានដូចក្នុងសម័យប៉ុលពតនោះទេសព្វថ្ងៃគឺជាសេរីភាវូបនីយកម្មសេដ្ឋកិច្ចវប្បធម៌បច្ចេកទេសនយោបាយបដូរទំនិញជំនួយមនុស្សធម៌ចរាចរមូលធនចរាចរធនធានមនុស្សលក្ខបរទេសគឺជាកត្តាសំខាន់សម្រាប់ជួយការពារប្រទេសតូចតាចមានសហរដ្ឋអាមេរិកអឺរ៉ុបអាស៊ីអាស៊ានចិនជប៉ុនអូស្ត្រាលីដែលជាមហាអំណាចសេចក្តីសន្និដ្ឋានខ្មែរត្រូវស្គាល់បញ្ហាឲ្យជ្រៅជ្រះដែលជាបញ្ហាចម្បងចម្បងរបស់ខ្មែរមានជាអាឯករាជ្យប្រទេសរំលំរបបផ្ដាច់ការហ៊ុនសែនបកប្រជាជនដើម្បីអនុវត្តលទ្ធិប្រជាធិបតេយ្យក្នុងប្រទេសបដិវត្តការឈូករំលឹកហើយរំលឹកទៀតពីបញ្ហាចម្ប
ងចម្បងទាំងនេះចាប់ពីថ្ងៃ1មករា2014មកយើងលើគោលដៅទាំងនេះធ្វើជាគោលដៅនៃក្រមប្រកាសជាតិអន្តរជាតិដែលជាតំណាងបណ្ដោះអាសន្ននៃឆន្ទៈប្រជាជាតិខ្មែរពេលប្រទេសខ្មែរកំពុងខ្វះធម៌មនុស្សភាពពេលប្រទេសខ្មែរជារបបចោលមានសភាចោលមានរដ្ឋាភិបាលចោលមាននាយករដ្ឋមន្ត្រីចោលឈ្មោះហ៊ុនសែនគឺជាគោលដៅខ្លីច្បាស់លាស់ត្រឹមត្រូវតែជនផ្ដាច់ការហ៊ុនសែននិងអាណានិគមយួនវាមិនចង់ឲ្យប្រជាជាតិខ្មែរសម្រេចបាននូវគោលដៅទាំងនេះទេមជ្ឈបាយពិតពិតមានប្រសិទ្ធភាពពិតពុំមែនតាមការបោះឆ្នោតដោយគ្រាន់តែកែប្រែស្ថាប័នខ្លះៗសើសើនៅក្នុងរបបផ្ដាច់ការសប្ដាហ៍នេះទេត្រូវរំលំរបបផ្ដាច់ការនេះសិនត្រូវដឹកអាណានិគមយួនសិនទើបរៀបចំការបោះឆ្នោតជាបន្តបន្ទាប់បាទពំនោះទេគឺជាការដោះស្រាយបញ្ហាបែបវេជ្ជពលគឺគេទុករបបផ្ដាច់ការឲ្យនៅដដែលគេទុករបបអាណានិគមយួនឲ្យនៅដដែលគឺជាង35ឆ្នាំហើយហើយគេចូលរួមសហការជាមួយរបបនេះពុំដឹងខ្លួនថាគេធ្វើនេះគឺដើរស្របតាមកលល្បិចជនផ្ដាច់ការនិងអាណានិគមយួនបញ្ហាទាំងពីរនេះគឺអាណានិគមនិងអំពើផ្ដាច់ការជាដំបៅមហារាជនៃប្រទេសនិងប្រជាជាតិខ្មែរនិងក៏ជាដំបៅមហារាជនៃសង្គមពិភពលោកដែរប្រជាជាតិខ្មែរត្រូវធ្វើបដិវត្តការឈូកជាដាច់ខាតដោយអហិង្សាបើអាចធ្វើបានតាមជំនួយអន្តរជាតិជាមួយប្រជាជាតិខ្មែរដើម្បីប្រយោជន៍ប្រជាជាតិខ្មែរដើម្បីបដូរផ្លាស់ផ្លត់គំនិតស្ថាប័នជាច្រើនមហិមាតាមច្បាប់អន្តរជាតិផងជាមួយអន្តរជាតិផងនិងក្រោមការណែនាំនៃអន្តរជាតិគឺក្រោមអង្គការសហប្រជាជាតិបន្ទាប់មកនៅវគ្គបញ្ចប់តាមរយៈក្រុមប្រឹក្សាជាតិអន្តរការនេះខ្មែរត្រូវសាររឿងបញ្ជីបោះឆ្នោតចាស់ចេញដើម្បីរៀបចំបោះឆ្នោតរាជសភាធម្មនុញ្ញបោះឆ្នោតប្រជាមតិរាជធម្មនុញ្ញបោះឆ្នោតរាជក្រុមប្រឹក្សាឃុំស្រុកក្រុងបដូរកែប្រែស្ថាប័នរដ្ឋនានាឡើងវិញជាមួយប្រជាជាតិដោយប្រជាជាតិដើម្បីប្រជាជាតិក្រោមជំនួយអន្តរជាតិក្នុងគំនិតស្នេហាជាតិគោរពច្បាប់អន្តរជាតិជ័យយោបដិវត្តការជួជ័យយោកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ23តុលា1991ជ័យយោក្រុមប្រឹក្សាជាតិអន្តរការជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់បទជួបបដិវត្តការជួទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ